ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति सुपदान्तिकम्। हे कृष्ण करुणा सिंधो दीनबंधो जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिनी नमो आचार्य पादाय निताय कृपप्रदायते गौरकथा दामदाय नगर ग्रामतारिणी। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमतेर भक्ति वेदांत स्वामिनिति नामिनी नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। అందరూ వాలంటీర్స్ కి మరియు అందరూ వైష్ణవులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసవి వందనాలు. దయచేసి నన్ను ఆశీర్వదించండి సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. హరే కృష్ణ. ఓకే, సో ఇక్కడ భగవంతుడు దైవ అసుర విభాగ యుగంలోని కొన్ని పాయింట్స్ చెప్పారన్నమాట. ఆ పాయింట్స్ ఏంటి అనే దాన్ని మనం ఒకసారి పరిశీలిద్దాము. యాక్చువల్గా కృష్ణుడు ఇక్కడ చెప్పింది చతుర్వర్ణాల గురించి అన్నమాట. అంటే ఒక్కొక్క క్వాలిటీ ఒక్కొక్క వర్ణంలో ఉండే వారికి, సో బ్రాహ్మణ క్షత్రియ వైశ్య శూద్ర. సో పూర్వకాలంలో ఏంటి అని అంటే యాక్చువల్గా చెప్పాలి అంటే భగవంతుడు తనకు శరీరం నుంచే ఈ 4 వర్ణాలు కూడా వచ్చాయి అని భగవంతుడు చెప్తున్నారు. కానీ భగవంతుడు చెప్పేది క్యాస్ట్ సిస్టమ్ అనేది కాదు, ఇది వర్ణాలు. సో వర్ణాలు అని అంటే ఏంటి అని అంటే అది దేని బట్టి డివైడ్ అవుతుంది అని అంటే వారి ఫీచర్స్ వారి క్వాలిటీస్ బట్టి. సో పూర్వకాలంలోని ఎవరైనా సరే కూడా గురువు ఇది శిక్షణ కోసం వచ్చారు అని అంటే ఫస్ట్ ఆఫ్ ఆల్ గురువు ఎంచుకోవడం ఖచ్చితంగా చాలా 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 ఇంపార్టెంట్. గురువుని ఎంచుకున్న వెంటనే గురువు వారికి శిక్ష అనేది ఇచ్చారు. గురువు చాలా చాలా రకాలుగా చాలా సిరీస్ ఆఫ్ చాలా హార్డ్ టెస్ట్స్ పెడతారు. వారికి చాలా కష్టతరమైన పనులంతా కూడా అప్పచెప్తారనమాట. సో చాలా అవమానపరిచేలాగా ఆ రకంగా కూడా చూస్తారు ఫస్ట్ లోని. జస్ట్ ఎందుకు అని అంటే వారు దైవ గుణంలో ఉన్నారా లేక అసురీ గుణంలో ఉన్నారా అని తెలుసుకునేదానికి. సో దాన్ని బట్టి వారి గుణాలని ఫస్ట్ ఐడెంటిఫై చేస్తారన్నమాట. అంటే ఈ త్రిగుణాలలోని సత్వగుణంలో ఉన్నారా లేక రజోగుణంలో ఉన్నారా తమో గుణంలో ఉన్నారా లేకపోతే వాటి మిక్స్ లో ఉన్నారా అని. సత్వగుణంలో ఉన్నారు అని అంటే వాళ్ళు బ్రాహ్మిన్స్. అదే వారు కానీ సత్వగుణము మరియు రజోగుణంలో ఉన్నారు అని అంటే వారికి క్షత్రియులు. రజోగుణము మరియు కొద్దిగా తమో గుణం ఉన్నది అని అంటే వారు వైశ్యులు. వారు స్టిల్ కనీసం వారికి పైకి వచ్చేదానికి అవకాశం ఉన్నదని. కాబట్టి ఈ ముగ్గురు క్లాస్ ఆఫ్ పీపుల్ కి వారు ఉపనయనం అనే ఇది చేయించి దాని తర్వాత విద్యారంభం అనేది స్టార్ట్ చేస్తారనమాట. కానీ అదే ఎవరైతే దీంట్లోని ఉన్నారు తమో గుణంలోనే కంప్లీట్ గా ఉన్నారో అటువంటి వారికి మాత్రం వారికి శిక్షార్హత అనేది ఉండదు. వారికి ఎందుకు అని అంటే వారు ఉండేదే తమో గుణంలో కాబట్టి వారిని తిరిగి పంపించేస్తారు. కాకపోతే వారి శూద్రులు వారికి ఏంటి అని అంటే మిగతా వర్ణాల వారు వారు ఏ పనులు అప్పచెప్తే దాని ప్రకారంగా వారు చేసుకుంటూ ఉన్నారంటే స్టిల్ వారు పరమగతికి పొందొచ్చు అనేసి అని భగవంతుడు చెప్తున్నారు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు ఏ వర్ణం కూడా తక్కువ కాదు, అందరూ కూడా భగవంతుడి సంతృప్తి కోసం అనేసని వారికి చెప్పబడిన ఆ కర్తవ్యాన్ని వారు నిర్వర్తించారు అని అంటే వారు భగవద్ధామానికే వారు చేరుకుంటారు అనేసి అని భగవంతుడు చెప్తున్నారనమాట. సో ఇప్పుడు బ్రాహ్మిన్స్ దాంట్లో ఏంటి అని అంటే దాంట్లో కూడా 4 వర్ణాలుగా విభజించున్నారు. సో ఫస్ట్ ఏంటి అని అంటే వారికి విద్యారంభం కాబట్టి బ్రహ్మచర్యం, దాని తర్వాత వారికి గృహస్థాశ్రమం, దాని తర్వాత వానప్రస్థాశ్రమం, సన్యాసాశ్రమం. సో ఫస్ట్ 25 years అంటే 25వ ఏడు వచ్చేంత దాకా బ్రహ్మచర్య ఆశ్రమం, 26 నుంచి 50 దాకా గృహస్థాశ్రమం, మరియు 51 నుంచి 75 దాకా వారికి వానప్రస్థాశ్రమము, 76 నుంచి వారు కాలబంధించేంత దాకా వారికి అది సన్యాసాశ్రమం అన్నమాట.
కానీ బ్రాహ్మణులు మాత్రమే సన్యాసాశ్రమం తీసుకునే దానికి అర్హత ఉన్నది. అండ్ క్షత్రియులకి ఏంటి అని అంటే సన్యాసాశ్రమం తీసుకునే దానికి లేదు. వారు కావాలంటే బ్రహ్మచర్యము, దాని తర్వాత గృహస్థ, దాని తర్వాత వారు వానప్రస్థాశ్రమం తీసుకోవచ్చు. కానీ వైశ్యులకి వానప్రస్థాశ్రమము, సన్యాసాశ్రమం తీసుకునే అర్హత లేదు. వారు కేవలం వారు తీసుకోగలిచేది బ్రహ్మచర్యం తీసుకోగలరు. దాని తర్వాత వారు గృహస్థాశ్రమం తీసుకోగలరు. కానీ ఇన్‌ఫాక్ట్ శూద్రులకైతే ఈవెన్ బ్రహ్మచర్య ఆశ్రమం కూడా తీసుకునే అర్హత లేదు. కాబట్టి వారికేంటి అనంటే కేవలం వారు గృహస్థాశ్రమం మాత్రమే వారు తీసుకోగలరు. సో, ఇప్పుడు ఒక్కొక్క దాంట్లోని ఏదేది అనేది ఫీచర్స్ అది మనం చూద్దాం. సో, సన్యాసికి ఫస్ట్ ఏంటంటే అభయం. అన్నిటికంటే మొట్టమొదటి క్వాలిటీ ఏంటి అనంటే అభయము. అంటే వారికి ఏ రకంగా కూడా భయం అనేది ఉండకూడదు. భయరాహిత్యంతోనుండాలి. ఎందుకు అనంటే భయం దేనికోసమని ఏదున్నా భగవంతుడే చూసుకుంటారు. కాబట్టి వారికి శరీరం కూడా పోయినా పర్వాలేదు. కానీ వారికి ఎప్పటికి కూడా అభయంలోనే వారు ఉండాలన్నమాట. అది మొట్టమొదటి క్వాలిటీ ఒక సన్యాసిది. నెక్స్ట్ ఏంటనంటే జ్ఞానయోగ విశతి అనంటే వ్యవస్థితి. అంటే వారేంటి అనంటే జ్ఞానాన్ని వారు సంచించుకోవాలన్నమాట. ఇంకా ఇంకా జ్ఞానాన్ని తెచ్చుకోవాలి భగవంతుడి గురించి. వారికి జ్ఞానం ఉన్నది అనంటే బాగా జ్ఞానం పరులైతే వారేంటి అనంటే ఈ జ్ఞానాన్ని వారు వీరికి గృహస్థాశ్రమంలో ఉండే వారికి ఈ జ్ఞానాన్ని పంచిపెట్టాలి. ఇంకోటేంటి అనంటే చాలా సున్నితమైన మనస్తత్వం కలిగి ఉండాలి వారికి. సో, సన్యాసి అనంటే కోపము, ఆవేశం అటువంటివి ఉండకూడదు. దానివల్ల వారికేంటి అనంటే ఇటువంటి కోపము, ఆవేశం అంతా కూడా రాకుండా ఉండే దాని కోసమని వారికి ఎంత గొప్పవారైనా సరే కూడా వారి ఇంటింటికి వెళ్లి వారు అడుక్కోవాలి. అంతేగాని వారు అడుక్కునేవారు అని కాదు. వారికేంటి అనంటే కేవలం వారి ఆ గర్వము అవంతా కూడా పరిపూర్ణంగా అణగదొక్కుకోవాలనేసని. ఇంకొకటి ఏంటి అనంటే వారు ఎక్కడ కూడా దీపము అవంతా కూడా వెలిగిచ్చేదానికి లేదు. వారు అగ్ని అనేది వెలిగించి ప్రజ్వలించి వంట కోసం గాని, లేక దేవుడి దగ్గర గాని ఆ రకంగా వారు దీపం వెలిగిచ్చేదానికి లేదు. సో, నెక్స్ట్ ఏంటి అనంటే జ్ఞాన యోగ. ఎవరైతే ఈ రకంగా ఇది తీసుకున్నారో సన్యాసాశ్రమం తీసుకున్నారో వారికేంటి అనంటే జ్ఞానాన్ని వారు ఆర్జించుకోవాలి. కానీ ఒకవేళ సరైన జ్ఞానం వారికి పరిపూర్ణంగా లేకపోతే అటువంటి వారు ఏంటి అనంటే ఒక సరైన గురువు దగ్గర ఈ జ్ఞాన అర్జన అనేది చేసుకునే దాని కోసమని వారు అది తీసుకోవాలన్నమాట. ఒక గురువు దగ్గర ఖచ్చితంగా వారు జ్ఞానాన్ని ఆర్జించాలి. నెక్స్ట్‌ది గృహస్థాశ్రమంలో ఉండేవారికి మొట్టమొదటి ఇదేంటి అనంటే క్వాలిటీ ఏంటి అనంటే దానము. దానము అనంటే ఎవరికి పడితే వారికి అపాత్ర దానం అనేది కాదు. పాత్ర దానం. అంటే అర్హులు ఎవరైతే అర్హులు ఉన్నారో అటువంటి వారికి మాత్రమే దానం ఇవ్వాలి. ఇవాళ కాలంలోని మనం చూసినట్లయితే 99.99% అందరూ కూడా అనర్హులనమాట. వారికి మనం ఎంత దానం ఇచ్చినా సరే కూడా డబ్బుల రూపేణ మాత్రమే ఇమ్మని చెప్తారు. దాన్ని వారు దాచిపెట్టుకుంటూ ఉంటారు. కాబట్టి అనర్హులు వారు. దాని బదులుగా ఒక సరైన విష్ణు ఆలయానికి మాత్రమే దానం అనేది ఇవ్వడానికి అర్హత ఉన్నవారు. కాబట్టి విష్ణు ఆలయానికి పాతకాలంలోని మీరు అబ్జర్వ్ చేసినట్లయితే ఇన్‌ఫాక్ట్ ఈ మధ్యన కూడా అంటే ఈ మధ్యన అంటే కొంతకాలం అయిపోయింది. దీంట్లోని తిరువనంతపురంలోని మనకి విష్ణు ఆలయము, అనంత పద్మనాభ స్వామి గుడి. అక్కడ కొన్ని కోట్ల విలువ చేసే అంత ధనము, ఇంకా బంగారము అంతా కూడా దొరికింది. అది నిజం జెప్పాలి అనంటే ప్రతి మందిరంలోని ఒకప్పుడు ఆ రకంగానే ఉండేదనమాట. పొలిటీషియన్స్ లేకపోయిందా ఈ వీరు అంటే మహమ్మదీయుల ఇది జరిగింది ఆక్రమణ. అప్పుడంతా కూడా దోచుకొని ఎళ్ళిపోయారు వారు. కానీ యాక్చువల్‌గా ప్రతి మందిరంలోని కూడా ఉండేది. ఎందుకు అనంటే రాజ్యం తాలూకు రాజు అంత ధనాన్ని ఆ గుడికే ఇచ్చి పెట్టేవారనమాట. ఎందుకనంటే వారికే సరైన పద్ధతి తెలుసు. దాన్ని ఏ రకంగా ఖర్చు పెట్టాలి, దేనికి ఖర్చు పెట్టాలి అని. అండ్ ప్రతి ఒక్కరు కూడా వారు సంపాదించినది అండ్ వారు ఏదైతే పండించారో పంటలో అంతా కూడా వాటన్నిటిని కూడా గుడికి తెచ్చి దానం చేసేవారనమాట. సో గుడిలోని దాన్ని నైవేద్యం పెట్టి ప్రతి ఒక్కరికి సరిసమానంగా పంచిపెట్టేవారు. ఆ పూజారులు వారి కోసం ఏవి తీసుకెళ్లేవారు కాదు. గుడి కోసం అనేసనే పెట్టేవారు. ఈ రకంగా నైవేద్యం పెట్టి దాన్ని ప్రసాదంలాగా చేసి అది భోజనాన్ని అందరికీ కూడా వడ్డించి పంపించేవారనమాట. సాయంత్రం హరికథ అయ్యేది. కొద్దిసేపు అందరూ ఆ కీర్తనలు అవంతా విని అందరూ ఇంటికెళ్ళి శాంతంగా పడుకునేవారు. అది ఒకప్పటి కాలము. కానీ
ఇప్పుడేంటి అని అంటే దానం పేరు మీద అడుక్కునే వాళ్ళు అనేసి వస్తారు. వారికి మనం ఒకవేళ చూసినట్లయితే వారికి కొన్ని కోట్ల ఆస్తి ఉంటుందన్నమాట. కాబట్టి అటువంటిది అపాత్ర దానం అనేది ఎప్పటికీ పనికిరాదు. దానం అనేది కేవలం విష్ణు ఆలయాలకి మాత్రమే ఇవ్వవలసిన ఈ అర్హత పొందినది కేవలం విష్ణు ఆలయాలు మాత్రమే. నెక్స్ట్ ఏంటి అనంటే దమహ అంటే ఆత్మ నిగ్రహం అనేది ఉండాలి. అది గృహస్థాశ్రమం వారికి అది చాలా చాలా ఇంపార్టెంట్. అండ్ నెక్స్ట్ సంకీర్తన యజ్ఞము అంటే సంకీర్తన యజ్ఞము అని అంటే కాంగ్రిగేషనల్ చాంటింగ్ అంటే నలుగురితో కూర్చొని వారు హరినామ స్మరణ చేయడం కానీ లేకపోయినా జపము ఒంటరిగా చేశారు అంటే దాన్ని జపం అంటారు. అదే అదే జపంని నలుగురితో కలిసి కూర్చొని చేశాము అని అంటే ఇంతకు ముందు మీరు చేసినట్టుగా దాన్నే సంకీర్తన మహాయజ్ఞము అని అంటారు. నెక్స్ట్ స్వాధ్యాయ బ్రహ్మచారికి ఏంటి అని అంటే స్వాధ్యాయ అన్నిటికంటే ఇంపార్టెంట్. రెండు ఉన్నాయి బ్రహ్మచారికి. ఒకటి స్వాధ్యాయ అంటే ఏంటి అని అంటే అది అధ్యాయం చేయడం అనమాట. దేని అధ్యాయము అని అంటే వేద పఠనం తలకు అధ్యాయం చేయడం, వేద పఠనం చేయడం అనేది అది మోస్ట్ ఇంపార్టెంట్. నెక్స్ట్ బ్రహ్మచర్యము. బ్రహ్మచర్యము అని అంటే ఏ రకముగా కూడా వారికి ఆడవారితోని ఇన్ఫాక్ట్ సన్యాసికి మరియు బ్రహ్మచారికి ఏ రకముగా కూడా ఆడవారి నీడ కూడా వంచింపజేయాలన్నమాట. వారికి ఆడవారి నీడ కూడా తగలకూడదు. ఎందుకనంటే వారి ఆలోచనలంతా కూడా మళ్ళీ మారిపోతాయి. మారిపోయిన దానివల్ల వారికి వేద పఠనం మీద వారి ఫోకస్ ఉండకుండా పోతుంది. కాబట్టి ఏ రకంగా కూడా వారికి ఆడవారితో కనెక్షన్ అనేది ఉండకూడదు. నెక్స్ట్ వానప్రస్థ. సో వానప్రస్థలోని చాలా ఉన్నాయి. ఫస్ట్‌ది ఏంటి అనంటే తపస్. అంటే వారికి శరీరము అంటే మనస, వాచ, కర్మణ ఆ రకంగా అన్ని రకాలుగా కూడా పవిత్రత అనేది ఉండడము. నెక్స్ట్ అహింస. అహింస అంటే ఏంటి అనంటే ఎవరిదైనా సరే కూడా భక్తి మార్గంలోని ఎవరైనా ఎదగాలి అని అనుకుంటున్న దాన్ని వారు ఆపివేయకుండా ఉండడం. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక జీవ హింస చేసిన దాని వల్ల ఏమవుతుందనంటే ఆ జీవి నెక్స్ట్ లెవెల్‌కి యాక్చువల్‌గా ఆటోమేటికల్‌గా ఒకవేళ సచ్చారు అనంటే అంటే ప్రాణం పోయినప్పుడు వారేంటంటే నెక్స్ట్ లెవెల్ జీవిలాగా వారు జన్మ తీసుకుంటారు. కానీ వారిని సంహరించిన దానివల్ల మళ్ళీ వారు అదే రకంగా జన్మ తీసుకోవాల్సినది ఉంటుందన్నమాట. కాబట్టి ఆ రకంగా హింస అనేది వారికి తగదు. కాబట్టి అహింస అనేది పాటించాలి. నెక్స్ట్ సత్యము. సత్యము అనగా ఏంటి అనంటే ఏదైనా ఒక విషయాన్ని వారు వారి స్వలాభం కోసం అనేసి దాన్ని మార్చకుండా ఆ రకంగా ఉండడాన్నే సత్యము అని అంటారు. అండ్ నెక్స్ట్ అకరోధ అంటే వారికి క్రోధం అనేది రాకుండా ఉండడం. ఎంత వచ్చినా సరే కూడా ఆ క్రోధాన్ని వారికి తట్టుకునే శక్తి అనేది వారు పెట్టుకోవాలి. సో అదొకటి. నెక్స్ట్ అపైశునాం అంటే ఏంటి అని అంటే అన్నెసెసరీగా ఇంకొకరిని మీరిది తప్పు చేస్తున్నారు, మీరిది ఇలా కాదు, మీరు అలా కాదు అనేసి అనేది మానుకోవాలి. అది అన్నిటికంటే పెద్ద హిండరెన్స్. చాలా మంది వాళ్ళ కాలంలో ఏంటి అని అంటే ఎదుటి వాళ్ళలోని తప్పులు చూసేదాని కోసమే ప్రయత్నిస్తూ ఉంటారు. అందుకోసం శ్రీల ప్రభుపాదుల వారు మనకి ఈ చూపుడు వేలుని వాడకూడదు జపం చేసేదానికి అని మనకి సూచించారు. ఎందుకనంటే ఒక వేలు మనం ఎదుటి వారి మీద చూపించామనంటే మిగతా 4 వేళ్ళు మనలో ఉండే తప్పుల్ని మనకి చూపిస్తుంది. కాబట్టి మనం ఎప్పటికీ కూడా ఇతరుల్లో నుండే ఫాల్ట్స్ ఏదో ఒకటో రెండో అది కూడా వాళ్ళు అడిగినప్పుడు మనం చెప్పొచ్చే గాని ప్రతిసారి ఆ రకంగా చెప్పడం అనేది మన మూర్ఖత్వాన్నే చూపిస్తుంది. వాళ్ళలో ఉండే తప్పుని కాదు. 3 అంటే ఏంటి అంటే వన్ షుడ్ బి వెరీ మోడెస్ట్ అండ్ మస్ట్ నాట్ పెర్ఫార్మ్ సమ్ యాక్ట్ విచ్ ఇస్ అబామినబుల్. అంటే చెయ్యరాని కార్యములు ఏది కూడా చెయ్యకుండా ఉండడం అనేది దాన్ని 3 అంటారు. అచాపలం అంటే పట్టుదలతోని వారు ఉండడం అన్నమాట. సో దృఢావృత అంటారన్నమాట. సో ఏది చేసినా సరే కూడా దృఢ నిశ్చయములతోని భక్తి మార్గంలోని ముందుకెళ్ళడము. ఎప్పుడైనా ఏదైనా తెలియకుండా ఒకవేళ పొరపాట్లు అంటే వారు ఒకవేళ ఫెయిల్ అయిపోయినా సరే కూడా వాళ్ళు ఉత్తీర్ణులు కాకపోయినా సరే కూడా దానికోసం అనేసని వారు బాధపడిపోవడం లేకపోయిందా వెనక్కి పడిపోవడం అటువంటివి చెయ్యకూడదు. వారు దృఢ నిశ్చయంతోని ఒక దృఢావృతలాగా వారు ముందుకు వెళుతూ ఉండాలన్నమాట. ఇప్పటిదాకా చెప్పినటిది బ్రాహ్మణులకి. సో యాక్చువల్‌గా బ్రాహ్మణులకి ఒక 9 సెట్ ఆఫ్ క్వాలిటీస్ ఉన్నాయి. మనకి భగవద్గీతలోనే రాబోయే మనకి ఇచ్చున్నారు. ఏంటి అనంటే సమోదమః తపః శౌచం క్షాంతిర్ అర్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం అనేసని. సో ఈ రకంగా ఏంటి అనంటే 9 క్వాలిటీస్ బ్రాహ్మిన్స్‌కి, 5 క్వాలిటీస్ క్షత్రియులకి, వైశ్యులకి 3 క్వాలిటీస్
మరియు శూద్రులకి ఒకే ఒక క్వాలిటీ అన్నమాట. సో దాన్ని ఇంకొద్దిగా ఇదిగా ఇచ్చున్నారు ఇక్కడ. సో క్షత్రియులకి ఏంటి అనంటే తేజస్ అనేది ఉండాలన్నమాట. వారు శారీరకంగా చాలా చాలా స్ట్రాంగ్ గా ఉండాలి. ఎందుకు అనంటే క్షత్రియ అనంటే ఏంటి అనంటే క్షితి త్రయ, ఆ 2 వాక్యాల్ని కలిపితే వస్తుందన్నమాట. సో ఎవరైనా క్షితి చేస్తున్నారు అనంటే ఇంకెవరికైనా సరే కూడా వీక్ ఉండేవారికి, అంటే బలహీనుల్ని ఎవరైనా సరే కూడా ఇబ్బంది పెడుతున్నారు అనంటే వారిని కట్ చేసి ఆ ఇబ్బందుల నుంచి వారిని బయటకు తీసుకొని వచ్చే వారిని క్షత్రియ అంటారనమాట. కాబట్టి క్షత్రియులకి ఏంటి అనంటే శారీరకంగా, మానసికంగా వారు చాలా చాలా స్ట్రాంగ్ గా ఉండాలి వారు. కాబట్టి ఆ తేజస్సు అనేది వారిలో ఉండాలన్నమాట. వారు ఎప్పటికీ కూడా అహింసా భావం అనేది చూపించకూడదనమాట. అహింసా భావం అంటే జంతువుల పట్ల చూపించాలి. కానీ మానవుల పట్ల అహింసా భావం అనేది వారు చూపించకూడదు. అహింసా భావం చూపించారు అనంటే నేను యుద్ధం చేయను, నా వల్ల కాదు, తప్పు కదా ఇది అనే మాట అన్నారు అనంటే వారి అడ్వాంటేజ్ తీసుకొని శత్రు సైన్యాలు ఏంటి అనంటే వారిని తొక్కేసే దానికోసం ప్రయత్నిస్తారు. కాబట్టి ఎల్లవేళలా వారు యుద్ధానికి తత్పరులై ఉండాలి. యుద్ధ అవసరం వచ్చినప్పుడు వారు యుద్ధ భూమికి వెళ్ళగలిచారన్నమాట. అది క్షత్రియులది వారికి ఉండాల్సిన గుణాలు. కాకపోతే వారేంటి అనంటే చిన్న చిన్న ఏదైనా మిస్టేక్స్ చేస్తే వారిని మాత్రం క్షమించొచ్చు. అది వారి ఇష్టము. కానీ దేనికైనా సరే కూడా వారు తత్పరులై ఉండగలచాలి. వైశ్యులకి ఏంటి అనంటే శౌచము అనేది చాలా చాలా ఇంపార్టెంట్. అంటే వారికి శుభ్రత కేవలం వారికి శారీరకంగా మాత్రమే కాదు, మనస, వాచ, కర్మణ కూడా వారు శుద్ధత అనేది, పరిశుభ్రము అనేది వారు అంటే దాన్ని మెయింటైన్ చేసుకోవాలన్నమాట. శూద్రులకు ఉండాల్సిన మెయిన్ క్వాలిటీ ఇవాళ కాలంలో మనం చూసామనంటే ఆల్మోస్ట్ కలశూద్ర సంభవాః సంస్కారాత్ భవేద్ ద్విజః బ్రహ్మ జానాతి ఇది బ్రాహ్మణః అంటారు. కలియుగంలోని ప్రతి ఒక్కరూ కూడా పుట్టుక నుంచి శూద్రులే. ఎందుకు అనంటే ఇవాళ కాలంలో చెప్తున్నట్టుగా బ్రాహ్మిన్స్ అంటే బ్రాహ్మిన్ తలకు పిల్లలు బ్రాహ్మిన్స్, లేకపోయింది వైశ్యుల తలకు పిల్లలు వైశ్యులు, ఆ రకంగా అంతా జరగదు. డాక్టర్ పిల్లలు డాక్టర్స్ కాలేరు. వారు కూడా ప్రాక్టీస్ చేసి వారు కూడా ఒక ఎంబీబీఎస్ డిగ్రీ తెచ్చుకున్నారంటే వాళ్ళు డాక్టర్స్ అవ్వగలరే గాని, కేవలం వారి పుత్రుడిని నేను, లేక వారి పుత్రిని నేను అని చెప్పుకున్న దాని వల్ల వారు డాక్టర్స్ కాలేరు, లేకపోయింది ఇంజినీర్స్ కాలేరు. కాబట్టి అదే రకంగా ఎవరైనా సరే కూడా ఈ రకంగా ఒక మంచి బ్రాహ్మణ క్వాలిటీ ఉండేవారి తలకు ఇంట్లోని పుట్టారు అనంటే వారిని బ్రహ్మ బంధువు అని అంటారనమాట. అంతేగాని వారిని బ్రాహ్మణ అనేసి అనరు. వారు కూడా శూద్రులే. కాకపోతే ఎవరైతే వారు శరీరం కాదు, వారు ఆత్మ అనే విషయాన్ని, ఈ బ్రహ్మ జ్ఞానాన్ని తెలుసుకున్న వారిని బ్రాహ్మణ అని అంటారనమాట. అండ్ బ్రహ్మచర్య అనంటే ఈ బ్రహ్మతత్వాన్ని ఆచరించే వారిని బ్రహ్మ ఆచారి అంటే బ్రహ్మచారి అనేసి అని అంటారనమాట. వారు శరీరం కాదు, వారు ఆత్మ అనే విషయాన్ని తెలుసుకోవడం. కానీ వారి కంటే కూడా హైయెస్ట్ లెవెల్‌లో ఉండేది ఒక వైష్ణవులు. వైష్ణవులు అనంటే ఎవరు అనంటే ఎవరైతే విష్ణుని ఆరాధిస్తారో వారు వైష్ణవులనమాట. కాబట్టి ఇక్కడ ఒక్కొక్కళ్ళు దీని గురించి చెప్తున్నారు. సో శూద్రుడనే వారికి ఏంటి అనంటే మనకి కలియుగంలోని అందరూ కూడా శూద్రులే. అందుకోసమనే కేవలం ఒకే ఒక సంస్కారం పెట్టుకుంటున్నారు. బ్రహ్మచర్యం లేదు, వానప్రస్థ లేదు, లేకపోయిందా సన్యాసం అసలే లేదు. కాబట్టి కేవలం వారికి ఏంటి అనంటే పెళ్లి అయిపోయిందా అనేసని దాని ఒక్కదాని కోసమే చూస్తూ ఉంటారు. కాబట్టి శూద్రాస్ మాత్రమే ఈ కలియుగంలోని మనమంతా కూడా. కాబట్టి ఇక్కడ ఏంటి అనంటే శూద్రులకు ఉండాల్సిన క్వాలిటీ ఏంటి అనంటే నైతిమానిత అని అంటారు. అంటే అనవసరంగా మనం నాకు ఇది నేనే కష్టపడ్డాను అనేసని మరీ పొంగిపోవడము, ఆ రకంగా అంతా కూడా ఉండకూడదు. అంటే ఎవరైనా ఏదైనా మనకు చెప్పారనంటే ఇది చాలా బాగా చేశారంటే ఓహ్! థాంక్ యూ. దీనికోసం నేను చాలా కష్టపడ్డాను. ఆ రకంగా అంతా కూడా ఉండకూడదు అనేసని, ఇది నేను కాదు చెప్పేది, ఇవంతా కూడా భగవద్గీతలోనిచ్చున్నారు ఇవంతా కూడా. So the purport is that even though material conditions are miserable, if these qualities are developed by practice. సో ఇవన్నీ కూడా గుణాలు, ఇదేదైతే గుణాలు ఇక్కడ చెప్పబడ్డాయో ఆ గుణాల్ని గాని ఎవరైనా సరే కూడా వారు బ్రాహ్మణులు కావచ్చు, క్షత్రియులు కావచ్చు, వైశ్యులు కావచ్చు, అథవా శూద్రులు కావచ్చు, వారు ఈ గుణాల్ని గాని వారిలోని వారు పెంపొందించుకున్నారు అనంటే మెల్లిగా వారు ఏంటి అనంటే బ్రహ్మభూత అనే స్టేజ్‌కి వారొస్తారు. భగవంతుణ్ణి తెలుసుకునేదానికి వారికి ఇవన్నీ కూడా తోడ్పడతాయి వారికి. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇప్పటిదాకా చెప్పింది ఏంటి అనంటే
ఒకరు ఎలాగ ప్రాపర్ గా ఉండాలి అనే దాని గురించి చెప్పారు. ఇప్పుడు వారికి ఇది అసుర గుణం గురించి చెప్తున్నారనమాట. దంభో దర్పో అభిమానశ్చ క్రోధా పౌరుషమేవచ అజ్ఞానం చ అభిజాతస్య వార్త సంపదమాసురి. అంటే ఇక్కడ కొన్ని గుణాల గురించి చెప్తున్నారు. ఆరోగెన్స్ అనగా అహంకారము, ప్రైడ్ అనగా గర్వము, క్రోధము మరియు కాల్పనిక తులన అంటే వారికి యాక్చువల్ గా ఆ శక్తి సామర్థ్యం అనేది లేదు. కానీ ఇంద్రుడు వలె గొప్పవారు, లేక సింహం వలె శక్తి కలిగిన వారు ఈ రకంగా చెప్పుకుంటూ ఉంటారు చాలా మంది. కాబట్టి అది అంతా కూడా ఇంకా మాట్లాడే దాంట్లోని కటుత్వము, ఇంకా అజ్ఞానము, ఇవన్నీ కూడా యాక్చువల్గా చెప్పాలి అని అంటే ఒక అసురుడికి ఉండవలసిన గుణాలు అనేసి అని చెప్తున్నారనమాట భగవంతుడు. దైవీ సంపద్ విమోక్షాయ నిబద్ధాయ అసురీమత మా శౌచ సంపదం దైవీం అభిజాతోసి పాండవా. అంటే ది ట్రాన్సెండెంటల్ క్వాలిటీస్ ఆర్ కండ్యూసివ్ టు లిబరేషన్స్. అంటే అదే మంచి గుణాలు ఏవైతే ఉన్నాయో ఇంతకు ముందు చెప్పినటివి అవి గాని పాటించారు అని అంటే వారికి ఏంటి అని అంటే మోక్ష పదానికి వారికి సహకరిస్తుందవి. వారు ఈ రకంగా వారు ఏంటి అని అంటే భగవంతుణ్ణి చేరుకునేది సత్వరంగా చేరుకోగలరు. అదే గాని రాక్షస ప్రవృత్తి అనేది ఉన్నది అని అంటే దానివల్ల ఏమవుతుందని అంటే మళ్ళీ మళ్ళీ కర్మ బంధనాత్లో వారు ఇరుక్కుంటారు. మళ్ళీ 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 జన్మ మృత్యు జర వ్యాధి అది తీసుకోవాల్సి ఉంటుంది. కానీ ఆబ్వియస్లీ పాండవుల్లోని ఏ ఒక్కరు కూడా ఇటువంటి గుణాలు రాక్షస గుణాలు లేరు. కాబట్టి మీరంతా కూడా దైవీ గుణాల్లోనే ఉన్నారు ఓ అర్జున అనేసని భగవంతుడు చెప్తున్నారు. ఇప్పుడు భగవంతుడు చెప్తున్నారనమాట, ఓ సన్ ఆఫ్ పృథ, ఇన్ దిస్ వరల్డ్ దేర్ ఆర్ టూ కైండ్స్ ఆఫ్ క్రియేటెడ్ బీయింగ్స్. సో తయారు చేయబడిన మనుషులందరూ కూడా రెండు రకాలుగా ఉంటారు. ఒకరు దైవీ గుణం వారు, ఒకరు అసురీ గుణం వారు. ఇంతకు ముందు దైవీ గుణం అంతా కూడా చెప్పారు. ఇప్పుడు అసురీ గుణం వారి గురించి చెప్తున్నారనమాట. ఇది మనకి తెలుసుకోవడం, ఈ జ్ఞానం అనేది కూడా చాలా చాలా ఇంపార్టెంట్. ఎందుకంటే జ్ఞానం వల్లనే మనకి తెలివి అనేది వస్తుంది. తెలివి వల్ల మనం భగవంతుడికి శరణాగతి పొందాలా, లేకపోయిందా కర్మ బంధనాత్తోనే మనం చిక్కుకోవాలా అనేది మన చేతుల్లోనే ఉన్నది. సో ఆ రకంగా మనం చేసుకోవచ్చు. ప్రవృత్తిం చ నివృత్తిం చ జనాన విదురాసురః న శౌచ్యం నాపి చాచారో న సత్యం తేషు విద్యతే. అంటే వారికి ఇవాళ కాలంలో ఉండే వారికి ఎక్కువ మంది కూడా దీంట్లోనే ఉంటారు. వారికి ఏంటి అని అంటే అసురీ గుణంలోనే ఉంటారనమాట. సో ప్రవృత్తిం చ నివృత్తిం చ అంటే ప్రవృత్తి అంటే చేయవలసిన వృత్తి ఏంటి, లేక నీ వృత్తి అంటే ఏది చెయ్యకూడదో, చెయ్యకూడని కార్యం ఏది, చేయవలసినది కార్యం ఏది అనేది ఇవాళ కాలం వారికి ఎవరికి కూడా తెలియదు. కాబట్టి చూడండి, ఎవరికైనా సరే ఇప్పుడు ప్రమోషన్ వచ్చింది, వారికి మద్యము, లేకపోయిందా వారికి బాధ వచ్చింది, మద్యము, ప్రతి దానికి మద్యం పెట్టుకుంటూ ఈ రకంగా వారు సెలబ్రేట్ చేసుకుంటారు, బాధపడుతూ ఉంటారు. ఏది చెయ్యాలో తెలియదు, ఏది చేయకూడదో తెలియదు. జనాన విదురాసుర, ఈ రకంగా అసురులు ఉంటారు. నా శౌచ్యం అంటే క్లీన్లీనెస్, శుచి అనేది ఉండదు. నా చాచారో అంటే ఒక ప్రాపర్ గా ఆచారాలు గాని ఇది విచారాలు గాని సరైనది ఏది ఉండదు. నా సత్యం తేషు విద్యతే, వారికి సత్యం పలికేది కూడా వారికి రాదు. ఎల్లవేళలా వారు సత్యాన్ని మార్చి వారి స్వలాభం కోసం అనేసి దాన్ని మారుస్తూ ఆ రకంగా వారు చెప్తూ ఉంటారు. వీరు అసురీ భావం కలిగిన వారు అనేసి భగవంతుడు చెప్తున్నారు. అంతేకాదు ఇంకా చెప్తున్నారనమాట. ఏంటి అనంటే అసత్యం అప్రతిష్టంతే అంటే వారికి ఏంటి అనంటే ఇక్కడ భగవంతుడు ఎక్కడ కూడా లేరు అసలు. కానీ దానికి ఏంటి అనంటే అసలు ప్రతి ఒక్కరు కూడా అంటే ఆ గుణాలు ఉండే వారికి, అసురీ గుణం ఉండే వారికి వారు చెప్పేది ఏంటి అనంటే ఈ లోకం అనేది అసలు ఏది లేదు, భగవంతుడనే వారు లేరు అనేసి చెప్తారనమాట. అపరస్పర సంభూతం కిమన్యాత్ కామహైతుకం అంటే ఇదంతా కూడా ఏంటి అనంటే కేవలం వారికి కామపు కోరికల వల్ల వచ్చుంటుంది ఇలాంటి డిజైర్స్ అన్నమాట. వారికి ఏంటి అనంటే నలుగురు వారిని మెచ్చుకోవాలి అనేసని భగవంతుడు లేరు అని చెప్పారు అని అంటే నెక్స్ట్ ఆ పొజిషన్ వేకెంట్ గా ఉన్నది అని అంటే వారే భగవంతుడితో సమానం అని చెప్పని వారు చెప్పుకుంటారు. సో ఇది మనకి గొప్ప గొప్ప వారందరూ కూడా సైంటిస్ట్స్ అటువంటి వారందరూ కూడా చెప్పేది ఇదే రకంగా చెప్పుకుంటారు. ఎందుకనంటే వారికి ఆ భగవంతుడి చోటు వారు తీసుకోవాలి అనే ఉద్దేశం వారికి ఉంటుంది. కాబట్టి డబ్బు గల వారు, ఆ రకంగా ఆస్తిపరులు
వారంతా కూడా ఇదే రకంగా చెప్తూ ఉంటారు, భగవంతుడు అనే వారే లేరు, నేనే భగవంతుణ్ణి అనేసి అని చెప్పుకుంటారు వారు. సో ఈ రకంగా following such conclusions, the demoniac who are lost to themselves and who have no intelligence engage in unbeneficial, horrible works meant to destroy the world. ఈ రకంగా వారు ఏంటి అని అంటే భగవంతుడనే వారు లేరు అని చెప్పుకొని వారు పాల్పడేది ఎటువంటి కార్యకలాపాల కోసం పాల్పడతారని అంటే దేనివల్ల అయితే ఒక్కరికి ఉపయోగం ఉండదు, ఇంకా నిజం చెప్పాలి అని అంటే నష్టం వాటిల్లేలాంటి పనులలోనే వారు ఇంకా ఇంకా వారు నిమగ్నం చేసుకుంటూ ఉంటారు. ఈ రకంగా ఈవెన్ మనం చూసాము, ఇది డైనమైట్ ఏది కనుక్కున్నారు ఆల్ఫ్రెడ్ నోబెల్. ఆయన ఎప్పుడైతే కనుక్కున్నారో ఆయన ఫస్ట్ అనుకునింది ఏదో మంచి కార్యం కోసం అని అతను కనుక్కుందామని, కాకపోతే అది యూజ్ అయింది మాత్రం కేవలం ఒక ప్రపంచాన్ని నాశనం చేసేదానికి ఆ పథకంలోని మాత్రమే ఉపయోగపడుతుందని, దాని తర్వాత అతను ఎన్ని పీస్ ప్రైజ్లు పెట్టినా సరే కూడా నోబెల్ పీస్ ప్రైజ్లు అది లాభం లేకుండా పోయింది. ఇది మాత్రం జరగవలసిన వాటిల్లాల్సిన నష్టం అనేది ఆల్రెడీ అప్పటికే వాటిల్లింది, ఎంతో మంది దానివల్ల చనిపోవడం అనేది జరిగింది. కాబట్టి ఇటువంటివంతా కూడా ఏంటి అని అంటే అసురీ ప్రవృత్తి కలిగిన వారు ఇటువంటి కార్యకలాపాల్లోనే వారు నిమగ్నమై ఉంటారు అని భగవంతుడు చెప్తున్నారనమాట. కాబట్టి ఇక్కడ ఇంకోటి చెప్తున్నారు ఏంటి అని అంటే ఈ రాక్షస ప్రవృత్తి కలిగిన వారు దేన్ని వారు ఆశ్రయం తీసుకుంటారు అనేసి అని చెప్తున్నారనమాట. ఒకటి ఫస్ట్ అది కామము, నెక్స్ట్ గర్వము. గర్వం అని అంటే అది కూడా మిథ్య అహంకారం అన్నమాట. వారికి యాక్చువల్ గా గర్వం అనేది ఆంజనేయ స్వామికి కూడా గర్వం ఉన్నింది, నేను శ్రీరామ దాసుణ్ణి నేను అని చెప్పని సగం లంకని కాల్చేశారు. అటువంటి గర్వం ఉన్నా సరే కూడా తప్పు లేదు, భగవంతుడు దాసుడు లాగా. కానీ ఇది మిథ్య అహంకారం, అటువంటి వాటిని వాటి షెల్టర్ తీసుకుంటారు. అండ్ ఫాల్స్ ప్రెస్టేజ్ అంటే వారికి ప్రతిష్ట అనేది వారికి ఉండదు, ఎవరు కూడా వారికి రెస్పెక్ట్ ఇవ్వరు. కానీ వారి పొజిషన్ బట్టి వారికి అదొక కాల్పనిక ప్రతిష్టని వారు చెప్పుకుంటారు, నాకు ఇది ఉన్నది, నాకు అది ఉన్నది అనేసని. అటువంటి వారిని మీరు కలుస్తున్నప్పుడంతా కూడా వారు ఏంటి అని అంటే వారి గుణగణాలు వారి నోట్తో చెప్పుకుంటూ ఉంటారు. బీటింగ్ వన్ సోన్ ట్రంపెట్ అంటారు, ఎవరి డబ్బా వాడే వాయించుకోవడం అంటారు కదండి, అది వారి గొప్పలు వారే చెప్పుకుంటూ ఉంటారు. ఓ నాక వారి సారీ ప్రభుజీ, ప్రభుజీ వచ్చారండి. యా, హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. I made you co-host ప్రభుజీ. Hare Krishna. No, you want, you can finish your argument. No, please ప్రభుజీ, ప్లీజ్ ప్రభుజీ. Hare Krishna, Hare Krishna everybody. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సో నామనిష్ఠా ప్రభు మనకి ఇస్కాన్ మంగళూరు తలకు అధ్యక్షులు, ఐఐటి చేశారు, దాని తర్వాత ఉద్యోగాన్ని మానేసి అతను టెంపుల్ కి ప్రెసిడెంట్ లాగా చేస్తున్నారు ఇప్పుడు. So I've come in the middle of class. I'll see. I finished. No problem, Prabhuji. We have been waiting for you. Okay, Hare Krishna. This is our Shishi Radha Govinda and Srila Prabhupada. I invite all of them to visit Mangalore when Corona situation is normal. భక్తులందరికీ కూడా విజ్ఞప్తి ఏమంటే ఎప్పుడైనా మీరు మ్యాంగ్లూర్కి వచ్చేలాగుంటే దయచేసి శ్రీ శ్రీ రాధా గోవిందుల వారు మరియు శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదానికి పాత్రులు కావాల్సినదిగా కరోనా తగ్గిన తర్వాత. This is our Mangalore if they have not seen. సో మ్యాంగ్లూర్ అనేది దక్షిణ ఒడ్డులో ఉంటుంది. So this is our we are all doing youth preaching only here. We spend time with the students. Hare
How sweet it is. So we spend time with students, all the different colleges. So nice. So how enjoyable it is. And this is the number one college of Karnataka, NITK, maybe one of the best engineering colleges. We had a good opportunity. We were busy in this, absorbed in this for 20 years practically. Generally, it is very strange because anybody comes to a town in ISKCON, they build a temple. I had no time because this was so enjoyable experience. We were doing like this, studies in the different colleges, teaching the students different courses. And then we're doing book distribution and doing what I say, big festivals like Janmashtami. This is Janmashtami 2 years ago. All the ministers came, Mohandas Pai came. It was a very big event. 10,000 people visited the program. But then suddenly everything stopped because of Corona. What to do? Yes, you can tell in Telugu. హరే కృష్ణ. సో ఈ రకంగా ఎన్నో ఎన్నో కళాశాలల్లోనంతా కూడా ప్రభుజీ ఈ రకంగా కార్యకలాపాలు భగవత్ సంబంధించినవన్నీ చేశారు. మనకి జన్మాష్టమి వంటివి గొప్ప గొప్ప ఫెస్టివల్స్ అవన్నీ కూడా పండగలన్నిటిని కూడా చేశారు. సో కొన్ని వేల మంది దీనివల్ల లబ్ధి పొందారు. కాకపోతే 2 సంవత్సరాల కిందటి నుంచి ఈ కరోనా మహమ్మారి వల్ల ఇవన్నీ కార్యకలాపాలు ఆగిపోవాల్సింది వచ్చింది. So then what to do? My guru, His Holiness Jayapataka Maharaj told me, why don't you start online teaching? You know this. I said, yes, I know. And I took it up. This was the first batch we made June 13th. సో జూన్ 13వ తేదీ కిందటి సంవత్సరం సో మనకి ఇది మొట్టమొదటి బ్యాచ్ స్టార్ట్ అయింది. ఆన్లైన్ క్లాసెస్ అనేది 18 రోజుల్లో భగవద్గీత అనేది మనకి ఇస్కాన్ మంగళూరు వాళ్ళే మొదలు పెట్టారన్నమాట. This is last year. ఇది కిందటి సంవత్సరం, ఇది 2020. And then batch 2, batch 3, batch 4, and yours is batch 16. And we have finished huge number of students. And batch 17, the next batch, they are in this batch, August 2nd. And we have now finished 5 lakh registration. That is the population of Mangalore. ఇప్పటికి 5 లక్షల మంది ఇప్పటిదాకా భగవద్గీత తలకు లబ్ధి పొందిన వారు ఉన్నారు. కాబట్టి మంగళూరు ఊరిలోని పట్టణంలోని మనకి 5 లక్షల మంది ఉంటారు. సో 5 లక్షల మంది ఇప్పటిదాకా భగవద్గీత రిజిస్ట్రేషన్ చేసుకొని ఇది లబ్ధి పొందారు. Now we are teaching in 10 languages. ఇప్పుడు 10 భాషలలోని ఈ భగవద్గీత ప్రచారం అనేది జరుగుతోంది. Batch 1, when we started, there were only 5 teachers. ఫస్ట్ బ్యాచ్ లోని కేవలం 5గురు మాత్రమే అధ్యాపకులు ఉండేవారు. And now we have almost 100 teachers. ఇప్పుడు దగ్గర 100 మంది అధ్యాపకుల్లాగా ఉన్నారు. So that has been very beneficial. Not only people have benefited, they have learning the course has joined us as teachers also. సో ఈ రకంగా కేవలం నేర్చుకునే భక్తులు మాత్రమే కాదు, ఆ చెప్పే అధ్యాపకులు కూడా మాటువంటి వారు కూడా చాలా నేర్చుకుంటున్నాం. So it is very auspicious to hear Gita. Gita Shastramidam Punyam. It is so much punya in hearing Bhagavad Gita. Ya patet parata puna. Anybody who studies Bhagavad Gita, Vishnu padam avapnoti. He achieves Vaikuntha Loka. What is the use? Bhaya shokadi varjita. No bhaya shoka after that. ఈ రకంగా భగవంతుడే చెప్తున్నారు. ఇది ఇన్ఫాక్ట్ మనకి ఆది శంకరాచార్యులు చెప్పారు ఏంటి అని అంటే, ఎవరైతే గీత అనే భగవద్గీత శాస్త్రాన్ని చదువుతారో వారికి పుణ్యం అనేది అర్జించుకుంటారు. వారికి ఏంటి అని అంటే
అన్ని రకముల భయము, శోకము వాటన్నిటి నుంచి వారు విముక్తి పొందుతారు. అంతేకాదు విష్ణు తలకు పాదాలు కూడా వారికి దొరుకుతుంది అని. अहो बतो सपजो अभिगरियान यजीवाग्र वर्तते नाम तुभ्यम तेपस तपस जय सुष्णु आर्या ब्रह्मानु चोर नाम गृणंति येते. Oh, look at this person. He is so fortunate. Sapacho abhigariyan. Even though he may be coming from any family, does not matter. On the tip of his tongue, the holy name of Krishna has come. Yajivagre vardate. The holy name is sitting on his tongue. What he must have done. He must have done all tapasya. He must have done all the yagnas. He must have taken bath in all the holy rivers. He must have studied all the shastras. How did he become so fortunate? ఈ హరినామాన్ని జపించగలిచేవారు, భగవద్గీత పఠనం చేయగలిచేవారు, వారు ఒక చండాలం వంశంలోని పుట్టినవారు అయినప్పటికీ కూడా, చండాలుల వంశంలో పుట్టినప్పటికీ కూడా వారికి ఈ హరినామాన్ని జపించారు అని అంటే వారు చాలా చాలా ఉన్నతమైన శిఖరాన్ని వారు అందుకున్నవారు అన్నమాట. వారు అన్ని రకముల వేదముల పఠనం చేసిన వారు, దాన ధర్మాలు చేసిన వారు, ఇంకా వారు ధామానికి, అన్ని రకముల ధామానికి వెళ్ళిన వారు, మరియు పవిత్ర నదుల స్నానము ఆచరించిన వారు కిందన వారు వారి లెక్క జరుగుతుందన్నమాట. So we know Ajamila, what was the destination just by chanting Nagakri, even the holy name of Krishna. అజామిలుడు అతను యాక్చువల్గా చెప్పాలంటే అతను యాక్చువల్గా భక్తి మార్గంలోని వెళ్తూ ఉండేవారు. కానీ అతను తెలియకుండానే అతను నారాయణ నామం జపించిన దాని వల్ల శరీరాన్ని విడిచిపెట్టేటప్పుడు ఆయనకి పరమగతి పొందారు అతను. So now just imagine if carefully we chant name of the Lord, how much benefit we have. అతను తెలియకుండానే నారాయణ నామం జపించారు. కానీ మనం కానీ పవిత్రంగా మనం ప్రతి ఒక్క నామాన్ని మనం భక్తిపూర్వకంగా మనం జపించామనంటే ఒక్కసారి ఆలోచించండి, ఎంత దానికి మనకి పుణ్యం దొరుకుతుంది, ఎంత పవిత్రతతో ఉంటాం మనం. So we have nothing to lose, but we do not know how much we can gain if we just sit and every day seriously chant the Nama. మనకి దానివల్ల ఏమొస్తుంది అనేది ఇప్పుడు మనకి తెలియదు. కానీ నిజం చెప్పాలి అంటే ఆ పవిత్రంగా మనం నామ జపం చేసిన దాని వల్ల ఎంతో ఎంతో మనకి దొరుకుతుంది. అది మనం వర్ణనాతీతమైనది. Everybody agrees holy name is powerful. All of you are nice devotees, but seriously here to get the full benefit. కాబట్టి దయచేసి మీ అందరికీ కూడా వినమ్రపూర్వకమైన నాది మనవి ఏమనగా, దయచేసి ప్రతి ఒక్కరూ భక్తియుక్తంగా ఈ హరినామ జపం అనేది ఆచరించండి. Chaitanya Mahaprabhu wanted whole earth to become fortunate by chanting his names. ఈ చైతన్య మహాప్రభు అతను పరిపూర్ణంగా అంతా భూమండలంలోని అందరూ కూడా హరినామాన్ని జపించవలసిందిగా అతను ముందే చెప్పారు. అతను Prithvi Chayatvacha Nagaradi Gram Sarata Prachareva Moranam. Every part, every village and town is a name of Krishna should be chanted. ప్రతి ఒక్క పట్టణంలోని, పల్లెటూరులోని, ప్రతి ఒక్క దేశంలోని, రాష్ట్రంలోని హరినామాన్ని జపిస్తారు అనేసి ముందుగానే చెప్పారు భగవంతుడు. Hare Nam Eva Kevalam Kalau Nasti Eva Nasti Eva Gatiranita. Only Harinama, only Harinama, only Harinama. There is no other way, no other way, no other way. That is the statement of Shri in the Brihad Naradi Purana. బృహద్ నారదీ పురాణంలో చెప్పున్నారు, 3 సార్లు చెప్పారు మనకి కలియుగంలోని వేరే దారి లేదు, వేరే దారి లేదు, వేరే దారి లేదు అని. అది దానికి ఏంటి అని అంటే హరి నామం మాత్రమే కాపాడగలదు అనేది కూడా 3 సార్లు చెప్పారు. అది ఎందుకు అని అంటే అది అంత ఇంపార్టెంట్ విషయం కాబట్టి 3 సార్లు చెప్పారు దాన్ని. Most of the people, when they think about spiritual life, they only think about some meditation and pranayama. భక్తి మార్గము అనగా చాలా మంది ఉద్దేశంలో ఏంటి అని అంటే ఏదో కొద్దిగా ప్రాణాయామాలు చేయడము, లేకపోయిందా వారు అష్టాంగ యోగములాగా ఏదో దేన్నో తలుచుకుంటూ వారు మెడిటేట్ చేస్తూ ఉండడం మాత్రమే అది భక్తి అని అనుకుంటారు చాలా మంది. But Shastra says chant the name. కానీ శాస్త్రాల్లో చెప్పబడి ఉన్నది మనకి నిజమైన భక్తి అని అంటే హరినామ జపము చేయడం అనేది అదే భక్తి అనేది. Please take advantage. So this is also Krishna gave us beautiful land to build a temple for him. సో మనకి రాధా గోవిందుల వారి మందిరాన్ని యాక్చువల్ నిర్మాణం చేసే దానికోసం మనకి మంగళూరులోని మనకి కొద్దిగా స్థలము కూడా దొరికినది. Again, this is a big piece of land, 1.5 acre we acquired from the government. 1.5 ఎకరం స్థలము మనకి గవర్నమెంట్ వారు అమ్మారు.
Okay, so we building a temple. So this is the temple coming up. So people can become part of it. If you want, you can help us to build this temple now. And people can do small sevas. You can do offer a break or this is small seva. సో మీరు ఇక్కడ మందిరాన్ని నిర్మాణ కోసం అనేసని మీకు తోచిన సహాయం ఎంతో కొంత ఎంత తక్కువైనా కూడా పర్వాలేదు, కానీ మందిర నిర్మాణం అనేది దానికి మీరు తోడ్పడ్డారు అని అంటే భగవంతుని అనుగ్రహం సదా ఉంటుంది మనకి. We can offer sponsor a square feet of construction. ఒక చదరపు అడుగు దగ్గర నుంచి తీసుకొని మీరు అటువంటివి కూడా మీరు దానం చేయగలరు. And very famous is to become ISKCON life patron. ISKCON had thousands of temples around the world. You get connected to the whole ISKCON. సో లైఫ్ మెంబర్ అయ్యేదానికి కూడా మనకి ఈ రకంగా మీరు పార్టిసిపేట్ చేసి దాంట్లో అంటే మీరు దాంట్లో మెంబర్ కావచ్చు. కొన్ని వేల అంతర్జాతీయ కృష్ణ చైతన్య మందిరాలకి మీరు ఒక భాగస్వాములు కావచ్చు. You get the whole set of Bhagavata books when you become a life member. భాగవతం పుస్తకాలు 12 అధ్యాయాలు కూడా మీకు పుస్తకాలు కూడా వస్తుంది మీకు దాంట్లోని పార్టిసిపేట్ చేసి. Every year on your birthday there is a special puja in the temple. ప్రతి సంవత్సరం మీ పుట్టినరోజు కోసం అనేసని భగవంతుని పట్నకి పూజ అనేది కూడా జరుగుతుందన్నమాట మీ పేరు మీద. And all around the world we have thousands of temples. When you travel we have beautiful guest house, you can stay there. సో మన మందిరాలకి ఎక్కడైతే గెస్ట్ హౌస్ ఉన్నదో మీరు దాని లబ్ధి కూడా పొందగలరు, అక్కడ మీరు నివసించగలరు. Okay. Not all, but most of the big temples have a beautiful guest house. If you call and go, you can stay and it is very beautiful. సో అన్ని మందిరాల్లోని గెస్ట్ హౌస్ ఉండకపోవచ్చు, కానీ చాలా మటుకు మందిరాలకి గెస్ట్ హౌస్ అనేది ఉంటుంది. మీరు దాని లబ్ధి కూడా పొందవచ్చు. మీరు అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని మీరు లైఫ్ మెంబర్ అయితే. So this is a one-time payment. Person can, and this is the lifetime benefit for you, your wife, your children, your parents. It's a life for the whole family. సో దానికి 35,555 రూపాయలు మనకి చేసామనంటే ఒక్కసారి చేస్తే మీరు జీవిత కాలానికి మీరు కృష్ణుడి తలకు ఈ లబ్ధిని భగవంతుని లబ్ధిని మీరు పొందొచ్చు. So same way we have more sevas, like some people with life membership wants to also participate in the construction. You do Dharmakarta Seva. ధర్మకర్త సేవ అనే దానికి 1,08,000 రూపాయలు మనకి విరాళం ఇవ్వచ్చు. అది 3 సంవత్సరాల్లోని కూడా పే చేసేదానికి మనకి అవకాశం ఉన్నది. ఈ రకంగా మందిర నిర్మాణానికి ఎవరైతే కొద్దిగా వారి వంతు ఎంత సహాయం చేసినా వారికి భగవంతుడు వారికి పరిపూర్ణమైన అనుగ్రహాన్ని ఇస్తారు. We have this Dharmadhikari. We have 108 Dharmadhikaris. You can be one of the Dharmadhikaris also of the temple. ధర్మాధికారి అని అంటే 2,70,000 రూపాయల విరాళము. సో అది 108 మంది దాకా ఉంటారు. సో కాబట్టి మీరు అది కావాలనంటే అది కూడా దాంట్లోని మీరు పార్టిసిపేట్ చేయొచ్చు.
Okay, so this is our temple. We have Janmashtami also, Abhisheka and Jhulan. You can participate. So now coming back to, this is our Janmashtami. We have some people, it's a full day, the darshan is on, but some people want some seva to be done, either Jhulan or Abhisheka. We have kept nominal seva, so you can participate. సో ఎవరికైనా సరే కూడా ఈ జన్మాష్టమి కొరకు వారు దానం చేయాలనుకుంటే కూడా వారు అది కూడా చేయొచ్చు. మనకి తక్కువ అమౌంట్స్ లోని అది ఉన్నది మనకి. So this is our course, which is level 1 course, which you are studying now. సో ఇది మనది చదువుతున్నది మనకి భగవద్గీత బేసిక్ కోర్స్, ఇది 18 రోజులలోది. Okay, and this is the 18-day course. Then goes to level 2, wherein for 14 weeks you study the Bhagavad Gita again. సో మనకి రాబోయే లెవెల్లోని రెండవ లెవెల్లోని ఏంటి అని అంటే 14 వారాల పాట మనం ఏంటి అని అంటే ఈ భగవద్గీత అధ్యయనం అనేది చేస్తాము. At level 3, you do vertical study of Bhagavad Gita with different topics. భగవద్గీత మనకి 3వ లెవెల్లోని ఏంటి అని అంటే దాంట్లోని కొన్ని టాపిక్స్ ఉన్నాయి. అంటే మనకి ఆ రకంగా ఆ టాపిక్ వైజ్ గా మనం దాన్ని అధ్యయనం అనేది చేస్తాము. Just like we say mind control. Now, so many chapters of Bhagavad Gita talk about mind control. We study all the things together. మనకి 3వ లెవెల్లో ఏంటి అని అంటే టాపిక్స్ ఉంటాయి. ఫర్ ఎగ్జాంపుల్, మనసుని ఏ రకంగా నియంత్రించుకోవాలి, మనసు నియంత్రణ అనే ఒక టాపిక్ మీద భగవద్గీతలోని ఏ రకంగా భగవంతుడు చెప్పారు అనే దాని మీద అధ్యయనం అనేది జరుగుతుంది. It's a very interesting study. And then after that, we have Bhakti Shastri study, which is 1-year course. దాని తర్వాత ఆఖరిది భక్తి శాస్త్రి అనేది ఏంటి అని అంటే ఇంకా దానికంటే కూడా ఇంకా ముందున్నాయి. భక్తి శాస్త్రి అనేది 1 సంవత్సరం పాటు జరిగే అధ్యయనం అది. So you get, after Bhakti Shastri, you get a degree from ISKCON. Bhakti Shastri, you can become a Gita teacher. భక్తి శాస్త్రి అనే సర్టిఫికేట్ వచ్చిన తర్వాత మందిరం నుంచి మీరు కూడా ఎక్కడికైనా ఎవరికైనా భగవద్గీత నేర్పించే అర్హత మీరు పొందుతారు. So 18 days is level 1, 3 months is level 2, 3 months is level 3, and 1 year is Bhakti Shastri. ఈ రకంగా తరగతులు 1వ, 2వ, 3వ తరగతులు మనకి 3 నెలల పాటు ఆ రకంగా ఉంటుంది. కానీ భక్తి శాస్త్రి అనే తరగతి మాత్రం సంవత్సరం పాటు ఉంటుంది. All the courses are free of charge. యాక్చువల్గా చెప్పాలంటే వీటికి ధనం ఛార్జింగ్ ఉండేది, కానీ మనకి ఈ మందిరం నుంచి దాన్ని ఫ్రీ చేశారు మన కోసమని. All we want is that you should be serious. That's all. ప్రభుజీ కోరుకునేదంతా కూడా కేవలం ఒకటి, మనము ఈ భక్తి మార్గంలోని దృఢ నిశ్చయంతో మనం ముందుకెళ్ళాలి అనేది మాత్రమే కోరుకుంటున్నారు. We have the registration for level 2, and only condition is that I will be regularly attending class, I will be chanting one mala, I will submit my assignments, I will do my sadhana. That's all. So only we are asking, be serious. మీకు ఆల్రెడీ నిన్న కూడా చెప్పినట్టుగా లెవెల్ 2కి ప్రభుజీ గాని ఎవరైనా కోరుకునేది కేవలం కొన్ని విషయాలు, 1 మాల జపము చేయడం ప్రతినిత్యము ప్రతిరోజు, అండ్ ఇంకొకటి 85% అటెండెన్స్ ఉండడము, అండ్ వారు ఇది అసైన్మెంట్స్ ని సబ్మిట్ చేయడం టైం సరికి, అండ్ వారు ఇది నింపడం, వారి చాంటింగ్ అదంతా కూడా వాటిని నింపడం. So different levels of practice are there. Presently, you are on coming to Shraddhavan level, where you are chanting one mala Hare Krishna every day. మొదటి మనకి మెట్టు ఏది అని అంటే శ్రద్ధావాన్ లోని మనం ఉండడం, దేంట్లోనైతే కనీసం రోజుకు 1 మాల కనిష్టం జపం చేయడం అనేది. ఈ రకంగా మీకు సర్టిఫికెట్స్ వస్తుంది. So this is 1, 2, 3, 4. And then on August 22nd, which is Balaram Jayanti, at 4:30, we have the ceremony for all of you. That is called the Sankalpa Shraddhavan. మనకి ఆగస్ట్ 22వ తేదీ మనకి శ్రద్ధావాన్ అనే సంకల్పం జరుగుతుంది. ఆ రోజు 4:30 సాయంత్రానికి, ఆ రోజే మనకి బలరాముడి తలకు పుట్టిన రోజు కూడా. 16 on when they chant, they can take Diksha from ISKCON. 16 మాలలు జపించేవారు ప్రతిరోజు వారు గురువు దగ్గర నుంచి వారు దీక్ష అనేది కూడా తీసుకునేదానికి అర్హత పొందుతారు. But one round we call Siksha. Like a small child, we are also pleasing the Acharya. సో 1 మాల జపం చేసే వారికి అది శిక్ష అది అవుతుంది. సో గురువు తలకు ఆశీర్వాదం పొందేదానికి అర్హత పొందుతారు వారు. So
So in the evening after that, we have Balaram Jayanti function, 7 p.m. onward. సో అదే రోజు సాయంత్రము 7 గంటల నుంచి మనకి బలరాముని వారి పుట్టినరోజు వేడుకల్ని అక్కడ జరుపుకుంటామన్నమాట. Okay, so please have the books. We all already indicated to you set up books. You should sit and read these books. సో దయచేసి పుస్తకములు మాత్రం ఎవరైతే ఆసక్తి కలిగిన వారు ఉన్నారో ఈ 2వ తరగతికి వచ్చేదాని కోసమని వారు దయచేసి దానికి అవసరమైన పుస్తకములు కొనుగోలు చేయవలసిందిగా ప్రార్థన. And here is our website and our YouTube channel, our Facebook page. And every day morning, 5:30, we chant one mala together. You're all welcome. సో ప్రతిరోజు తెల్లవారి 5:30కి 5:30 నుంచి 6 లోపల ఒక మాల జపము మరియు మనకి అక్కడ కథలు భగవత్ కథలంతా కూడా చెప్తారు. సో దానన్నిటికీ కూడా ప్రతి ఒక్కరు కూడా ఆహ్వానితులే. So Hare Krishna. Thank you very much. హరే Anybody కృష్ణ has any ప్రభుజీ. question? ఓకే, ఎవరికైనా ఏదైనా ప్రశ్నలు ఉన్నాయనంటే మీరు హ్యాండ్స్ రైజ్ చేయొచ్చు. Hare Krishna Prabhuji. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ, కృష్ణ ధన్యవాద ప్రభుజీ. ప్రణాం ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే I'll కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. Hare Krishna. ధన్యవాద ప్రణాం ప్రభుజీ. Hare Krishna. I interrupted your class. Please continue. No, ప్రభుజీ, we have been waiting for you ప్రభుజీ. ప్రభుజీ. Hare Krishna. I'll హరే take it. కృష్ణ ప్రభు. Hare Krishna. హరే Hare Krishna. కృష్ణ ప్రభు. Hare Krishna, everybody. Hare Krishna. See you on Sunday, Sankalpa ceremony. ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఓకే, సో ఇక్కడ భగవంతుడు చెప్తున్నారు ఏంటి అనంటే అసురీ గుణం ఉండేవారు ఏంటి అనంటే కామము, గర్వము మరియు కాల్పనిక ప్రతిష్టని అటువంటి వాటి తలకు ఆశ్రయము తీసుకుంటారు. సో ఈ రకంగా వారు ఏంటి అనంటే శుచి లేని పనులన్నిటినీ కూడా చేస్తారు. మరియు వారు దేని పట్ల ఆసక్తి చూపిస్తారంటే ఏదైతే జీవితం అనేది దానికి ఉండదో, మనకి చాలా తక్కువ కాలం దాకా, కేవలం ఈ జన్మ దాకా మాత్రమే, అది కూడా అంటే వారి సుఖములంతా కూడా ఏ రకంగా అంటే నీటి బుడగల వంటి అన్నమాట, వాటి మీదకి వారు అట్రాక్ట్ అవుతారు అనేసని ఇక్కడ భగవంతుడు చెప్తున్నారు. సో చింతామపరిమేయం చ ప్రళయాంతం ఉపాశ్రిత కామోపభోగ పరమ ఏతేవత్ ఇతి నిశ్చిత అనేసి అంటున్నారు అనమాట. అటువంటి వారు ఏంటి అనంటే కేవలం ఒకటే ఒకటి నమ్ముతారు, ఏంటి అనంటే ఇంద్రియ భోగం అనేది మాత్రమే మన జీవిత పరమ లక్ష్యము అనేసని నమ్ముతారు. ఈ రకంగా వారు ఏంటి అనంటే కామము, క్రోధము అటువంటి వాటికి లోబడిపోతారు. ఇదంతా కూడా నరకాల్లోని మనం చూస్తున్నది ఇక్కడ పిక్చర్, నరకంలోని వారికి వేసే శిక్షలు అన్నమాట. ఎవరైతే పరస్త్రీ సంభోగాన్ని కోరుకుంటారో వారికి ఏంటి అనంటే ఆ మగవారికి ఆడవారిది ఒక ప్రతిబింబం, కానీ ఆ ప్రతిబింబం ఏంటి అనంటే అగ్నితో చేయబడిందన్నమాట. అటువంటి వాటితోని సంభోగం చేసుకునే దానికి వారికి ఒక అవకాశం ఇస్తారనమాట. సో ఈ రకంగా నరకలోకంలోని వారికి శిక్షలంతా కూడా ఉంటాయి. ఇదంతా కూడా ఏదో ఉరికనే చెప్పినటిది కాదు. ఇది మనకి గరుడ పురాణంలోని ప్రేతకాండలో ఇచ్చినటివి. గరుడ పురాణంలో 2 కాండలు ఉన్నాయి, రెండవది ప్రేతకాండ, దాంట్లోని ఇవంతా కూడా ఇచ్చినటివి. ఆశాపాశ సతేర్బద్ధ కామ క్రోధ పరాయణ ఇహంతే కామ భోగార్థం అన్యయేనార్థ సంచయాన్. అంటే ఈ రకంగా వందల వేల కొద్దీ వారికి అంటే కోరికలు అనేది పెరుగుతూనే ఉంటాయి. ఎప్పటికీ కోరికలు అనేది తగ్గదు. కాబట్టి వారికి కామము నుంచి క్రోధము ఆ రకంగా అంతా వస్తుంది. ఈ రకంగా వారు ఏంటి అనంటే ధన సహకరణ అనేది వారికి ఏంటి అనంటే తప్పుడు మార్గాల ద్వారా వారు సంపాదించుకుంటారు. అదే కాకుండా వారి ధనాన్ని దేనికోసం వ్యత్యసిస్తారు అనంటే వారి ఇంద్రియ భోగమార్థం వారు దాన్ని వ్యత్యసిస్తూనే ఉంటారు అని భగవంతుడు చెప్తున్నారనమాట. ఇదం ఆద్య మయా లబ్ధం ఇమాం ప్రాప్స్యసే మనోరథం ఇదం అస్థిదం అపిమే భవిష్యంతి పునర్ధనం. మరి డబ్బుల్ని ఏం చేస్తారు వారు అనంటే
వారు అనుకుంటారంట, నా దగ్గర ఇప్పటికి ఇంత ఆస్తి ఉన్నది, నేను ఈ రకంగా నా ఇది కరెక్ట్ అయితే, అనుమానం కరెక్ట్ అయితే నేను ఇది చేసి అది చేసి ఇలా చేసుకొని అలా చేసుకొని నేను ఇంకా ఇంత డబ్బుల్ని సంపాదించుకుంటాను. ఇప్పుడు నా దగ్గర ఉంటున్నది, ఇంకా ఇంకా దాన్ని ఇంతకి పెంచుకుంటాను, అంత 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 చేసి నా దగ్గర డబ్బులు పెరుగుతూ ఉంటుంది అనేసని అసురులు ఇదే రకంగా ఆలోచిస్తూ ఉంటారంట. అసౌ మయా హతః శత్రూర్ హసిస్నే చాపరానపి ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖీ. అంటే అసురులు అనుకుంటారంట, వీరు నా శత్రువు, వారిని నేను సంహరించాను, ఇంకొకడు కూడా శత్రువుగా ఉన్నాడు, వాణ్ణి కూడా సంహరిస్తాను నేను అనేసని. ఎందుకు సంహరిస్తారు అని అంటే, నేను ఈశ్వరుణ్ణి, నేనే ఎంజాయర్ని, నేనే సుఖీని, నేను ఎందుకనంటే పర్ఫెక్ట్, నేను నాకంటే మించిన వారు ఇంకొకరు లేరు అనేసనే భావనతోని ఈ రకంగా రాక్షస ప్రవృత్తి వాళ్ళు ఉంటారంట. ఈ మధ్యనే ఒక రెస్లర్ సుశీల్ కుమార్ అనేసని, అతనికి ఏంటి అని అంటే, వారికి ఒలింపిక్స్ లో నందని మెడల్ తెచ్చుకునే వ్యక్తి, అతనికి ఏం దుర్బుద్ధి పుట్టిందో అతనికంటే కూడా జూనియర్ ని అతనే సంహరించేశారు. ఏంటి అని అంటే, ఈ రకంగానే వారందరూ అనుకుంటారు, ఏంటి అని అంటే నేనే గొప్పవాడిని, నేనే బలవంతుణ్ణి, నాకంటే మించిన వారు ఇంకోటి లేరు అని. అందుకోసం పోలీసులు వచ్చారు, వెంటనే అతన్ని జైల్లో పడేశారు. జైల్లోని కూడా అతను ఏదేదో కోరుకున్నారు, నాకు ఈ రకంగా ఫుడ్ ఉండాలి, ఆ రకంగా ఉండాలని. జైలు అధికారులు కానీ లేకపోతే కోర్టు కానీ వారంతా కూడా అన్ని కట్ చేసి పడేశారు. అవసరం లేదు నాయనా, నువ్వు ఒక జైల్లో ఉండే ఒక సాధారణ ఖైదీవి, నువ్వు ఇంకా నీ జీవిత కాలం అంతా కూడా నువ్వు జైల్లోనే ఉండబోతావు, నీ ఒలింపిక్స్ మెడల్స్ అవంతా కూడా ఇంకా దేనికి పనికిరావు అని చెప్పని పంపించేశారనమాట. కాబట్టి ఈ రకంగా ఉండేవారు ఆలోచనలంతా కూడా ఏంటి అని అంటే కేవలం అధమ స్థాయికే వారిని తీసుకెళ్తుంది, నాశనం చేస్తుంది, వారిని సమూలంగా నాశనం చేస్తుంది. కానీ అటువంటి వారు ఏమనుకుంటారు అని అంటే, వారి పాపాలన్నిటినీ ప్రక్షాళన చేసేసుకోవచ్చు చాలా సులభంగా అని అనుకుంటారు. ఎలాగా అనంటే అది కూడా చెప్తున్నారు ఇక్కడ. ఆద్యో అభిజా నవాన్ అస్మి కో అన్యో అస్థి సదృశోమయ యక్షే దాస్యామి మోదిష్య ఇది అజ్ఞాన విమోహిత అనంటే, నేను చాలా ధనవంతుణ్ణి, నాకు బాగా ధనవంతులు నా యొక్క చుట్టాలు వారందరూ కూడా నాకేంటి అని అంటే చాలా చాలా శక్తి సామర్థ్యాలు ఉన్నాయి, నేను సమృద్ధిగా ఉన్నాను నేను ఇక్కడ అనేసి అని అనుకుంటారు. వారు ఏమనుకుంటారంటే, పాపములు ఏదో వచ్చింది సరే దానిదేమున్నది, ఏదో యజ్ఞాలు యాగాలు లేకపోయిందా కొంత దాన ధర్మం ఏదో ఒకటి చేసేస్తాను, అది చేసిన దాని వల్ల నాదన్ని పాపములు ప్రక్షాళన అయిపోతుంది అని వారు ఈ రకంగా అజ్ఞానముతోని వారు ఉంటారు. కాబట్టి వారి పాపములు ఎక్కడికి పోవు, ఇంకా ఇంకా పాపము వాళ్ళకి చుట్టుకుంటూనే ఉంటాయి అనేసి భగవంతుడు చెప్తున్నాడు. ఇప్పుడు రావణాసురుడు కూడా ఇదే రకంగా అనుకున్నారు, అధోగతికి పొందారు, అతను సమూలంగా నాశనం అయిపోయారు. मेरा आदि है अंत नहीं। मृत्यु का स्वामी यमराज मेरी दया पर जीता है और इंद्र मेरे भय में। धरती मेरे पैरों के नीचे है और आकाश मेरी मुट्ठी में, क्योंकि मुझ में शक्ति है और मेरी शक्ति मेरा अभिमान है। मैं हूं दशानन रावण। సో ఈ రకంగా రాక్షస ప్రవృత్తి కలిగిన వారు ఎల్ల వేళలా వారి గురించి గొప్పలుగా అనుకుంటూ సమూలంగా నాశనం అయిపోతారు. దానివల్ల ఏంటి అని అంటే, వారు ఇంద్రియ భోగములకి వారు చాలా చాలా ఓవర్గా అటాచ్ అయిపోయి ఉంటారు. దానివల్ల నరకంలోని వారు అధమ లోకాల్లోని వారు పడిపోతారనమాట. ఈ రకంగా వారికి ఏంటి అని అంటే మిథ్య అహంకారము, శక్తి మరియు గర్వము, కామము, క్రోధము, వాటి వల్ల వారికి ఏంటి అని అంటే కళ్ళు కప్పబడిపోతాయి. దానివల్ల ఏమవుతుంది అని అంటే వారికి భగవంతుడి పట్ల అసూయ భావం అనేది ఏర్పడుతుంది. ఈ రకంగా భగవంతుడు ప్రతి ఒక్కరి గుండెల్లోని పరమాత్మ స్వరూపుడై ఉండే ఆ భగవంతుణ్ణి, నిజమైన ధర్మాన్నే వారు వ్యతిరేకంగా మాట్లాడి భగవంతుడనే వారు లేరు అనేసని ఈ రకంగా వారికి భగవంతుడి పట్ల అసూయ భావంతో వారు ఉంటారన్నమాట. ఎవరైతే ఈ రకంగా దోస్ హు ఆర్ ఎన్వియస్
అండ్ మిస్చివస్, ఆకతాయిగా అసూయ అనేది ఉన్న వారికి ఏంటి అని అంటే వారు నరాధముల కిందకి వారిని లెక్క వేయబడతారనమాట. కాబట్టి అటువంటి వారిని ఏంటి అని అంటే భౌతికమైన ప్రపంచం లోతుల్లోకి వారిని భగవంతుడు ఈ భౌతికమైన ప్రపంచం దీనివల్ల వారు ఆ అధమలోకాలకి వారిని తోయబడతారన్నమాట. వారు ఈ రకంగా అధమలోకాలకి వెళ్ళిన దాని వల్ల ఏమవుతుంది అని అంటే మళ్ళీ మళ్ళీ జన్మ మృత్యు జరా వ్యాధి ఆ చక్రంలోని వారు ఇరుక్కుంటారు. వారు ఎప్పటికీ కూడా భగవంతుణ్ణి చేరుకోవడం అనేది అసాధ్యమైపోతుంది వారికి. ఈ రకంగా వారు చాలా అధమలోకాలకి వారు పడిపోతారు అని భగవంతుడు చెప్తున్నారనమాట. కాకపోతే మెయిన్ 3 కారణాలు ఉన్నాయి ఈ అధమలోకాలకి వెళ్ళిపోయేదానికి. ఏంటి అనంటే త్రివిధం నరకస్యేదం ద్వారా నాశనం ఆత్మనః కామ క్రోధ తథా లోభ తస్మాద్ ఏతత్ త్రయాం త్యజేత్. అంటే నరకానికి 3 ద్వారాలు ఉన్నాయి. అంటే 3 పెద్ద ద్వారాలు, ఇంకా కూడా ఉన్నాయి మనకి చిన్న చిన్న ద్వారాలు అవి. కానీ 3 పెద్ద ద్వారాలు ఏది అనంటే కామము, క్రోధము, లోభము. ఈ 3 ద్వారాల నుంచి ప్రతి ఒక్కరూ వారిని వారే కాపాడుకోవాల్సిన అవసరం ఎంతైనా ఉన్నది. The man who has escaped these 3 gates of hell, O son of Kunti, performs acts conducive to self-realization and does gradually attain the supreme destination. ఈ రకంగా ఎవరైతే 3 నరక ద్వారాల్ని తప్పించుకోగలరో వారికి ఏంటి అని అంటే ఫస్ట్ వారికి గురువుని వారు ఇది ఆశ్రయం తీసుకోవాలి. ఈ రకంగా వారికి భగవంతుడికి వెళ్ళేదానికి కనీసం సరైన మార్గం వాళ్ళకి గోచరిస్తుంది. అదే ఎవరైతే పాప కృత్యాల్లోనే ఉంటారో వారికి భగవంతుడి పట్ల వారికి భక్తి గాని ఆ దారి గాని వారికి గోచరించదు అనేసి భగవంతుడు చెప్తున్నారనమాట. యా శాస్త్ర విధం ఉత్సృజ్య వర్తతే కామకారతః నస సిద్ధిం అవాప్నోతి నా సుఖం నా పరాం గతి. కాకపోతే ఇది ఎవరైతే ఇదంతా కూడా భగవంతుడు చెప్పేది బూటకము పనికిరానిది అన్నట్టుగా ఎవరైతే భావిస్తారో వారికి ఏంటి అని అంటే శాస్త్రం విధం విసృజ్య, అంటే ఎవరైతే దాని శాస్త్రాన్ని నమ్మకుండా ఉంటారో నస సిద్ధిం అవాప్నోతి, వారికి సిద్ధులు రాలేవు, నా సుఖము రాదు, నా పరాం గతిం, అంటే అటువంటి వారికి ఎప్పటికీ కూడా వారు భగవద్ధామానికి వారు చేరుకోలేరు. ఇదే లోకంలోనే వారు జన్మ మృత్యు జర వ్యాధి మధ్యన వారు తిరుగుతూనే ఉంటారు అనేసి అని చెప్తున్నారనమాట. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తం ఇహార్షాసి. అంటే దీనికోసం ఏంటి, వన్ షుడ్ అండర్స్టాండ్ వాట్ ఈస్ డ్యూటీ అండ్ వాట్ ఈస్ నాట్ డ్యూటీ. వారికి ఏంటి అని అంటే కార్యం అకార్యం అనేది ఏంటి అనేది వారు తెలుసుకోవాల్సిన అవసరం ఉన్నది. అండ్ వేదాలలోని ఏ రకంగా అయితే చెప్పబడిందో ఆ రకంగా వారు ప్రతి ఒక్కరు కూడా ఉండాలన్నమాట. నోయింగ్ సచ్ రూల్స్ అండ్ రెగ్యులేషన్స్ వన్ షుడ్ యాక్ట్ సో దట్ హీ మే గ్రాడ్యువల్లీ బి ఎలివేటెడ్. ఈ రకంగా ఇది అసుర భావం నుంచి లేకపోయిందా చెడు దీని నుంచి కూడా వారు బయటికి వచ్చి వారు మంచి సద్గతికి వారు వచ్చేదాని కోసమని ఈ రకంగా వారికి గురువు మాత్రమే వారికి హెల్ప్ చేయగలరన్నమాట. కాబట్టి ఒకసారి ఆలోచించండి, కృష్ణుడు భగవద్గీత చెప్పారు. కృష్ణుడు 6 ఆపులెన్సెస్ అంటే గొప్పతనాలు, ఐశ్వర్యాలు, అందము, ఐశ్వర్యము, శక్తి, ఇంకా వైరాగ్య భావము, అతని గుణము, ఆ రకంగా 6 ఐశ్వర్యాలు ఉన్నాయి. ఈ 6 ఐశ్వర్యాల్లోకి అతనికి సరి సమానమైన వారు గాని లేక అతని కంటే కూడా గొప్పవారు గాని ఇంకెవరు లేరు. అంత గొప్ప కృష్ణుడు ఎవరైతే భగవద్గీత అనే ఆ గొప్ప విజ్ఞానాన్ని చెప్పారో అతను కూడా సాందీపని మునీతలకు ఆశ్రయం తీసుకున్నారు. కాబట్టి మనము కూడా ప్రతి ఒక్కరూ గురు ఆశ్రయం తీసుకోవాల్సిన అవసరం ఉన్నది ఎంత మాత్రమైనా. కాబట్టి ఇక్కడతోని మనకి ఈ అధ్యాయం పూర్తయింది. ఎవరికైనా ఏదైనా ప్రశ్నలు అడగాలంటే అడగచ్చు. ఓకే, లెవెల్ 2 ఫామ్ కూడా నిన్న పెట్టాము. తెలుగులో రాశారు. యాక్చువల్గా నాకు తెలుగు రాదు మాతాజీ. ఒకసారి తెలుగులో ఇక్కడ క్వశ్చన్స్ కొన్ని రాసున్నారు, ఒక్కసారి చూస్తారా మాతాజీ? ఓకే ప్రభుజీ.
అదే సెకండ్ లెవెల్ కి వెళ్ళడానికి మాకు అనుమతించండి, తెలుగులో బుక్స్ కావాలి, తెలుగులోనే తరగతులు వినే అవకాశం ఇవ్వండి అని చెప్పి పెట్టారు ప్రభుజీ, రాములు ప్రభుజీ. ఓకే. సో తెలుగులోనే ఉంటుంది మాతాజీ లెవెల్ 2 అనేది కూడా. మీకు ఏ లాంగ్వేజ్ లో కావాలో ఆ లాంగ్వేజ్ లో మీరు సెలెక్ట్ చేసుకోవచ్చు. బుక్స్ కూడా తెలుగులో ఉంటాయి. ఆ లింక్ ఈరోజు పోస్ట్ చేయమంటారా ప్రభుజీ? యా ప్లీజ్ మాతాజీ. ఓకే మేడం. ఆ సెకండ్ లెవెల్ ఫార్మ్ గూగుల్ ఫామ్ Form. పెట్టండి. ఫామ్ పెట్టాలి కదా ప్రభుజీ. ఎస్ మాతాజీ, గూగుల్ ఫార్మే పెట్టండి, లింక్ కాదు. సో అదే దాంట్లో ప్రభుజీ. ఏంటి అని అంటే ఖచ్చితంగా దాంట్లో కొన్ని రూల్స్ ఉన్నాయి. 85% అటెండెన్స్ ఉండాలి. అండ్ దానికి ఇది కూడా ఫిలప్ చేయాలి, సాధన షీట్ అనేది ఫిలప్ సాధనా చేయాలి. అండ్ ప్రతి రోజు కనీసం ఒక మాల జపం అనేది చేయాలి. సో ఇది కండిషన్స్. ఇది ఎవరైతే చేయగలరో వారు మాత్రమే దయచేసి నింపండి. సో ఇది నింపిన వారికి భగవద్గీత డీటెయిల్ స్టడీకి అర్హత కూడా పొందగలవారు. ఏం లేదు ప్రభుజీ, ధన్యవాదాలని చెప్తున్నారు మీకు. ఓకే, మీకు కూడా ధన్యవాదాలు ప్రభుజీ, అటెండ్ అవుతున్నారు. హరే కృష్ణ. ప్రభుజీ దాంట్లో కూడా క్విజ్ ఉంటుందని చెప్పండి ప్రభుజీ, సెకండ్ లెవెల్ క్విజ్ ఉంటుంది. క్విజ్ ఉంటుంది, అసైన్మెంట్స్ కూడా ఉంటాయి. అసైన్మెంట్స్ కూడా ఉంటాయి. హరి గారు, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ జపం చేసేటప్పుడు ఆ పూజా గదిలో కూర్చొని చేసుకోవాలా, లేకపోతే మనం ఎక్కడైనా చేయొచ్చు ప్రభుజీ. చైర్ ఎక్కడైనా కూర్చొని చేయొచ్చు, చైర్ మీద కూర్చొని చేయొచ్చు, నిల్చొని చేయొచ్చు, చెప్పులు వేసుకొని కూడా చేయొచ్చు. అంటే స్నానం చేసి ఉండాల్సి ఉంటుంది? లేదు, అటువంటి ఏ రకమైన నియమ నిబంధనలు గాని ఏమీ లేదు. మనకి శ్రీ చైతన్య మహాప్రభు చెప్పారు, మనకి జపము చేసేదానికి ఏ రకమైన ఒకటి మనకి 2 రకాల విధులు ఉంటాయి. ఒకటి నారద పంచరాత్రిక విధులు, మరోటి మనకి భాగవత విధులు. సో పంచరాత్రిక అంటే మనకి ఏంటి అనంటే భగవంతుని తలకు విగ్రహాలని అటువంటి వాటికి మనం చేయవలసిన ఉపచారాలు అంతా కూడా. ఆ ఉపచారాలకి ఏంటి అనంటే షోడశోపచారాలు అనేది అవసరం. దానికి ఒక్కొక్క మందిరానికి అంటే ఒక్కొక్క సాంప్రదాయంలోని ఒక్కొక్క రకమైన శాస్త్రం ఉంటుంది. సో ఫర్ ఎగ్జాంపుల్ శ్రీ సాంప్రదాయంలోని ఏదైతే మనకి ఆంధ్ర, తమిళనాడు ఇటు సైడ్ అంతా కూడా, తెలంగాణ సైడ్ కూడా మనకి శ్రీ సాంప్రదాయం అంటే లక్ష్మీదేవి ఆ సాంప్రదాయాన్ని మొదలు పెట్టారు. సో అందులోని మనకి రామానుజాచార్యుల వారు, ఆ రకంగా మొదలైన వారు గురువులు, వారంతా కూడా మనకి ఆగమ శాస్త్రం అంటారనమాట. కొండ మీద ఫాలో అయ్యేది ఆగమ శాస్త్రం. ఆ శాస్త్రోక్తంగా అన్ని జరగాలి. అది మనకేంటి అని అంటే ఇది పంచరాత్రిక విధి. కానీ భాగవత విధిలోని ఏ రకమైన నియమ నిబంధనలు అనేది లేదు. కాబట్టి అది ఎవరైనా ఆచరించవచ్చు. మనకు అటువంటి రూల్స్ ఏమీ లేదు, స్నానం చేసే చేయాలి అన్నట్టుగా ఏమీ లేదు ప్రభుజీ. సో మంచి ప్రశ్న అడిగారు, థ్యాంక్ యూ ప్రభుజీ. థ్యాంక్స్ ప్రభుజీ. ఇంకో క్వశ్చన్ ప్రభుజీ. మీరెన్ని మాలలు జపం చేస్తారు ప్రభుజీ? నేను 4 చేస్తాను ప్రభుజీ. ఓకే, హరి బోల్, ఎక్సలెంట్. సో మీరు ఈ క్లాస్ నుంచే మొదటిసారా ఇది, లేకపోతే ఇంతకు ముందు కూడా వచ్చేవారా ప్రభుజీ? అంటే గతంలో చేసి ఆపేసాను ప్రభుజీ. యాక్చువల్గా 16 కూడా చేశాను నేను కొన్ని రోజులు. ఓకే, 16 కూర్చోవడం కష్టం అయిపోయింది నాకు. 2.5 hours పడుతుండేది. అది ఒక 20 days 30 days అంతా చేశాను, నేను మళ్ళీ ఆపేసాను. అది కంటిన్యూస్ గా చేయాల్సిన అవసరం లేదు. తెల్లవారి మీకు ఎన్ని మాలలు అవుతుందో అన్ని మాలలు చేయండి. బెస్ట్ థింగ్ ఏంటి అని అంటే మంగళారతి టైంలోని, బ్రహ్మముహూర్తం టైంలోని బెస్ట్. కానీ అప్పటికి కాలేదు, మనం ఒక 6 మాలలు చేసాము, లేక 4 మాలలు చేసాము తెల్లారి, దాని తర్వాత మిగతాది నేను సాయంత్రం చేసుకుంటాను, లేక మధ్యాహ్నం చేసుకుంటానంటే నో ప్రాబ్లం. రోజంతటికి కలిపి 16 మాలలు చేయగలిస్తే మాత్రం శ్రీల ప్రభుపాదుల వారు మనకి చెప్పింది ఏంటి అని అంటే 16 మాలలు జపం చేసేవారు, మరియు నియమ నిబంధనలు మనకి కొన్ని ఉన్నాయి, 4 రెగ్యులేటరీ ప్రిన్సిపల్స్, అది పాటించేవారు. వారిని భగవంతుడు వద్దన్నా సరే కూడా ప్రభుపాదుల వారి దగ్గరుండి మరి బ్యాక్ డోర్ నుంచైనా సరే కూడా పట్టుకెళ్తాను అనేసి భగవంతుడు చెప్పారు. ఇది ప్రభుపాదుల వారు చెప్పారు. కాబట్టి మనకి ప్రభుపాదుల వారు మనకి హామీ ఇచ్చారు. థ్యాంక్ యూ ప్రభుజీ. ప్రభుజీ క్వశ్చన్ ఏంటంటే, బ్రహ్మచారి స్త్రీ సాంగత్యం ఉండకూడదని ఇందాక మీరు చెప్పారు కదా, కానీ భార్యాభర్తలు ఉన్నవాళ్ళు కూడా చాలా మంది బ్రహ్మచారి ఇది తీసుకుంటున్నారు కదా ప్రభుజీ ఇస్కాన్ లో. ఎవరు తీసుకున్నారు బ్రహ్మచర్యం? తీసుకోరు అట్లా అంటే తెలియదు ప్రభుజీ నాకు. లేదు, తీసుకునేదానికి లేదు. వారు బ్రహ్మచర్యం అని అంటే వారు కాషాయ వస్త్రం వేసుకుంటారు. వారితోటి కూడా ఇది ఉండకూడదా ప్రభుజీ? అది వేరేది. బ్రహ్మచర్యం అనేది వారు కాషాయ వస్త్రం వేసుకున్నారు అని అంటే వారికి స్త్రీలతోని అసలు ఏ రకంగా కూడా వారికి కాంటాక్ట్ అనేది ఉండకూడదు అనేసి బ్రహ్మచర్యం గాని సన్యాసం తీసుకున్న వారు మాత్రమే వారు
కాషాయ వస్త్రాలు వేసుకుంటారంటే సాఫ్రాన్ రోబ్స్. తెలుపు వస్త్రాలు వేసుకున్న వారు నాలాగా ఈ రకంగా తెలుపు వస్త్రాలు వేసుకున్నవారు వారు భార్యలతోని వారు ఉంటారు. కాకపోతే ఒరిజినల్ గా ఐడియా అనేది వేరే, మనం దానితోని టూ మచ్ డైవర్షన్ కాకుండా ఉండే దానికోసమని. సో బ్రహ్మచర్యం అనేది యాక్చువల్గా ఏంటి అని అంటే ఎనర్జీని ఫోకస్ చేసి కాన్సన్ట్రేట్ చేసి ఉంచుతుంది. సో అన్నెసెసరీ వాటికి అది ఎనర్జీని వారు డైవర్ట్ చేయకుండా ఉంచడం అనమాట. అది సో అటువంటి వారిలోని ఏదైనా సరే కూడా ఇన్ఫాక్ట్ మనకి ఏదైనా ఒక దీన్ని మనకి కోరికని మనం అదుపు పెట్టి భగవంతుని కోసం అనేసి వాడేమో అని అంటే దానివల్ల శక్తి సామర్థ్యం అనేది వస్తుంది. ఫర్ ఎగ్జాంపుల్ గాంధారి దేవి తన చూపులని ఎక్కడికి కూడా అసలు వారి హస్బెండ్ కోసం అనేసని ఆవిడ కట్టేసి పెట్టుకున్నారు, ఆ చూపులని వాడలేదు. దానివల్ల ఆవిడకి ఏంటి అని అంటే శక్తిని పోగేసుకున్నారు. దానివల్ల ఆవిడ ఎప్పుడైతే ఆ గుడ్డని కంటికి కట్టిన గంతల్ని తీసి దుర్యోధనుడిని చూశారో దుర్యోధనుడి తలకు శరీరం వజ్రం లాగా తయారైంది. అండ్ మామూలుగా హరివాసం అంటారనమాట. అంటే మనకేంటి అని అంటే కొంతమంది ఉపవాసం ఉంటారు, వారికి ఆకలి వేస్తున్నా సరే కూడా వారు తినకుండా భగవంతుని నామస్మరణ చేసేదాన్నే ఉపవాసం అని అంటారు. నిద్ర వస్తున్నప్పటికీ కూడా వారు దాన్ని ఆపుకొని భగవంతుని కోసం అనేసని జపం చేస్తున్నారు అని అంటే దాన్ని జాగారం అంటారు. ఈ రకంగా ఎవరైతే చేస్తారో వారికి సిద్ధులు అనేది లభిస్తాయి. వారికి సిద్ధుల వల్ల జ్ఞానం అనేది పెరుగుతుంది, జ్ఞానం వల్ల వైరాగ్య భావం వస్తుంది, వైరాగ్య భావం వల్ల భక్తి అనేది వస్తుంది. సో ఫైనల్ అల్టిమేట్ మోటివ్ వచ్చి భక్తి. థ్యాంక్ యూ ప్రభుజీ. ఇంకొక ప్రభుజీ, మీరు నోబుల్ గురించి చెప్పారు కదా, డైనమైట్ కనిపెట్టిన నోబుల్ గురించి. విధ్వంసకరమైనటువంటి దాన్ని కనిపెట్టాడు, తర్వాత శాంతి బహుమతి. అట్లాగే ప్రభుజీ ఇది రాబర్ట్ ఓపెన్ హామర్ అని అతను భగవద్గీతని చదివాడు కదా ప్రభుజీ, భారతదేశం వచ్చి. కానీ అతను న్యూక్లియర్ బాంబ్ కనిపెట్టాడు కదా. కరెక్ట్. న్యూక్లియర్ బాంబ్ కనిపెట్టిన తర్వాత అతను ఆటో హాహన్ ఆయన చెప్పింది కాలోస్మిలోక అనేసని అతను అది చదివారు. అది యాక్చువల్గా ఆయన భగవద్గీత చదివిన తర్వాత కాదు, ఆయన కనుక్కునింది విధ్వంసకరమైన విషయం ఆయనకి కూడా తెలియలేదు. ఆయన భగవద్గీత సారాంశం, భగవద్గీత కొన్ని లక్షల మంది చదువుతారు, కానీ సారాంశం అనేది ఎంతమందికి తెలుసు చెప్పండి? భగవద్గీత సారాంశం మీ ప్రకారంగా మీరు ఆల్మోస్ట్ ఇప్పటికి 16 అధ్యాయాలు విన్నారు. మీ ప్రకారంగా భగవద్గీత సారాంశం ఏంటి చెప్పండి ప్రభుజీ? నా ప్రకారంగా ప్రభుజీ, మీ ప్రకారంగా నా ప్రకారంగా అయితే సేవ అనేది అండర్లయింగ్ ప్రభుజీ. మన గురించి కాకుండా ఇతరుల గురించి సేవ చేయటం అనేది కృష్ణ భగవాన్ చెప్తారు. సేవ అనేది ఎక్కడా చెప్పలేదు ప్రభుజీ. అప్పుడు తర్వాత సేవ అనేది ఎక్కడా చెప్పలేదు. ఒక టైప్ ఆఫ్ భక్తి అనేది చెప్పారు, డాష్ భక్తి అనేసని. భక్తి అనేది మాత్రమే భగవంతుడు ఇక్కడ భగవద్గీత యొక్క సారాంశం కేవలం భక్తి. అండ్ కృష్ణుడు దేవాది దేవుడు అనేసని, అనన్యమైన భక్తి అనేసని. అనన్య అనే వర్డ్ మీరు భగవద్గీతలోని వెతికారంటే దగ్గర దగ్గర 40 సార్లు వస్తుంది. అనన్యమైన భక్తి అనేది మాత్రమే భగవద్గీత యొక్క సారాంశము. కానీ గాంధీజీ కూడా చదివారు, కానీ ఆయన దాని నుంచి అహింస చేయాలి అనేసి భగవద్గీతలో రాస్తున్నారని చెప్పారు. కాబట్టి భగవద్గీత చదివిన ప్రతి ఒక్కరు భగవద్గీతను అర్థం చేసుకున్నట్టుగా కాదు. భగవద్గీత అనేది గుహ్యతమైన శాస్త్రం అనేసి చెప్తున్నారు. చాలా చాలా పెద్ద సీక్రెట్, అది అందరికీ అర్థం కాదు. అర్థం చేసుకోవాలంటే వారి వంతు కూడా ప్రయత్నం కావాలి. థ్యాంక్ యూ ప్రభుజీ. ఓకే, హరే కృష్ణ. ఓకే, సో మనం ఇక్కడతో విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృందికి జయ హో. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ హో. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మంచి తులసిమాలను ఎలా గుర్తించాలి అని పెట్టారు ప్రభుజీ, గోపీనాథ్ ప్రభుజీ. ఓకే, తులసిమాల మీద జపం చేయడం అనేది అంత సజెస్టెడ్ కాదు. తులసిమాల ఖచ్చితంగా గురువు ముఖంగానే గురువు గారే ఇవ్వాలన్నమాట. తులసిమాల అనేది చాలా చాలా నియమ నిబంధనలతో కూడినది. కాబట్టి బెస్ట్ థింగ్ ఏంటి అని అంటే వేపమాలతో చేయడం అనేది. తులసిమాల అనేది అదర్వైజ్ ఎలా ఉంటుందని అంటే కొద్దిగా వుడెన్ కలర్ లో ఉంటుంది. ఇది తులసిమాల. బట్ యాక్చువల్ గా మనం ఏంటి అని అంటే దీంతోని వేపమాలతో చేయాలి. నన్ను ఒకసారి నీది మాల ఒక్కసారి చూపించు. నాకు నువ్వు చేస్తున్నావా? అది వేరే మాల, వేపమాల. సో ఇది వేపమాల.
వేపమాల అనేది బాగా తెలుపు రంగులో ఉంటుంది. సో, తెలుపు రంగులో ఉన్నది అని అంటే అది వేపమాల అనేసి అని అర్థము. దాంతో మనం చేయొచ్చు. తులసి మాల అనేది మాత్రం గురువు గారు ఇస్తున్నప్పుడే మనం తీసుకోవాలి. ఓకే. సో, ఇంకెవరో హ్యాండ్ రేస్ చేశారు. ఇందిరా గారు. హరే ఇందిరా కృష్ణ. మాతాజీ ప్రభుజీ. హరే కృష్ణ. ఇందిరా మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మీరు ప్రొవైడ్ చేస్తున్నారు కదా జపమాల ఇస్కాన్ నుంచి, అది వేపమాలనా తులసి మాలనా? వేపమాల మాతాజీ. వేపమాల. నేను బై చేశాను రీసెంట్ గా. వేపమాలే ఉంటుంది మాతాజీ. యూజువల్లీ ఏ మందిరంలోనైనా సరే, ఇస్కాన్ మందిరంలోని మొట్టమొదటిసారిగా మీరు జపం చేస్తున్నారు అని అంటే వేపమాలే ఇస్తారు సర్వసాధారణంగా. థ్యాంక్ యూ. థ్యాంక్ యూ హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ. సో ఇంకెవరు లేరు ప్రభుజీ. ఓకే. సో అందరికీ హరే కృష్ణ. వంచకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద కీ జయ హో. నామాచార్య శ్రీల హరిదాస్ ఠాకూర్ కీ జయ హో. హరే కృష్ణ అందరికీ.